옛날, 아주 먼 옛날에 맑은 바람이 부는 고요한 산골 마을이 하나 있었습니다. 그 마을은 병풍처럼 둘러쳐진 깊고 푸른 산자락 아래에 자리 잡고 있어서 사철 내내 평화롭고 조용한 기운이 감도는 곳이었지요. 산새들이 아침을 깨우고 맑은 계곡물이 졸졸 흐르는 소리가 마을 사람들의 일상을 포근하게 감싸주던 참으로 살기 좋은 동네였습니다. 사람들은 옹기종기 모여 앉아 서로의 밥그릇을 나누고 물은 일이 생기면 제 일처럼 나서서 도와주는 따뜻한 마음을 품고 살았습니다. 굴뚝마다 모락모락 피어오르는 저녁 연기는 지친 하루의 고단함을 씻어주었고, 밤이 되면 밤하늘의 별빛들이 초가지붕 위로 부서져 내려앉아 마을 전체를 포근하게 덮어주곤 했답니다. 그런데 이 평화롭고 아름다운 마을 뒤편으로 높게 썰어오른 험준한 산꼭대기에는 아주 오래전부터 전해 내려오는 무시무시한 소문이 하나 있었습니다. 깊고 깊은 숲속 아무도 함부로 범접하지 못하는 그곳에 몸집이 집채만 하고 힘이 장사라는 거대한 여인이 홀로 살고 있다는 이야기였지요. 마을 사람들은 두려움이 섞인 목소리로 그녀를 산속의 괴물 뚱녀라고 부르며 산에 오르는 것을 무척이나 꺼려했습니다. 어쩌다 산나무를 캐러 깊은 곳까지 들어갔 사람들이 커다란 발자국이나 부러진 굵은 나뭇가지들을 보고 기겁하여 도망치듯 마을로 뛰어내려온 적도 여러 번 있었기 때문에 소문은 꼬리에 꼬리를 물고 더욱 커져만 갔습니다. 하지만 마을 사람들의 두려움 섞인 오해와는 달리 숲속 깊은 곳에 자리한 그녀의 오두막 주변은 언제나 맑은 새소리와 향기로운 들꽃 향기로 가득 찬 무척이나 다정하고 평화로운 곳이었습니다. 여인은 겉보기에는 산처럼 거대하고 투박해 보였지만 사실 그녀의 가슴 속에는 세상을 향한 깊은 연민과 따뜻한 사랑이 호수처럼 찰랑거리고 있었지요. 그녀는 오래전 억울한 사람들의 눈물을 닦아주고 나쁜 무리들을 혼내주던 높고 고귀한 신분을 가졌던 분이었으나 속세의 시끄러움과 덧없는 욕심들을 뒤로 한 채 오직 자연과 더불어 고요한 마음의 평안을 누리고자 스스로 험한 산 속에 들어와 조용히 은둔하며 살아가고 있었던 것입니다. 여인의 하루는 아침 일찍 일어나 마당을 쓸고 산짐승들과 조용히 눈을 맞추며 먹이를 나누어 주는 것으로 평화롭게 시작되었습니다. 커다란 손으로 부드럽게 쓰다듬어 주면 겁 많은 노루나 토끼들도 도망가지 않고 그녀의 품에 안겨 온기를 나누곤 했지요. 그녀가 물동이를 이고 옹달샘으로 걸어갈 때면 육중한 발걸음 소리가 땅을 울렸지만 숲의 나무들은 오히려 그 소리를 반기듯 바람의 잎사귀를 기분 좋게 사각거리며 흔들어 주었습니다. 마을 사람들은 무서운 괴물이라고 흉을 보았지만 숲속의 모든 생명체들은 그녀가 얼마나 여리고 선한 마음을 가진 존재인지 이미 오래전부터 아주 잘 알고 있었답니다. 그렇게 세월이 흐르고 흘러 어느 맑고 선선한 가을날이었습니다. 산 아래 마을에는 황금빛으로 물든 들판이 풍요롭게 일렁이고 있었지만 어쩐 일인지 마을의 공기에는 무거운 슬픔과 두려움이 짙게 배어 있었습니다. 평소 같으면 아이들의 웃음소리가 골목을 가득 채웠을 시간임에도 불구하고 동네 전체가 쥐 죽은 듯 캄캄하고 고요하기만 했습니다. 집집마다 사람들은 문을 굳게 걸어 잠근 채 밖으로 나오는 것을 극도로 두려워하고 있었으며 어른들의 낮은 한숨 소리만이 담벼락을 넘어 쓸쓸한 바람을 타고 텅 빈 골목길을 이리저리 맴돌며 흩어지고 있었지요. 무언가 아주 나쁜 일이 시작된 것이 분명했습니다. 바로 그 무렵 아무도 감히 발을 들이지 못하던 험하고 가파른 산길을 따라 조그마한 인형 하나가 거친 숨을 몰아쉬며 위태롭게 올라오고 있었습니다. 작은 체구의 사내아이는 나뭇가지에 옷이 찢기고 날카로운 돌부리에 걸려 넘어지면서도 무릎에 피를 닦을 새조차 없이 쉼없이 걷고 또 걸었습니다. 아이의 동그란 두 눈에서는 굵은 눈물방울이 비오듯
쉴 새 없이 뚝뚝 떨어져 내렸고 가래픈 입술은 겁에 질려 파랗게 질린 채로 무언가를 애타게 중얼거리고 있었습니다. 아무리 무서운 괴물이 산다 한들 지금 이 아이에게는 그것을 두려워할 마음의 여유조차 전혀 남아있지 않았던 것입니다. 해가 뉘엿뉘엿 저물어가고 숲속에 푸르스름한 어둠이 짙게 깔리기 시작할 즈음 마침내 아이는 여인이 머물고 있는 고요한 오두막 앞마당에 도착하게 되었습니다. 거대한 나무 기둥으로 지어진 튼튼한 집과 그 앞에 고요하게 놓여있는 평상, 그리고 마당 한가운데서 조용히 피어오르는 모닥불 연기를 본 아이는 다리에 힘이 풀린 듯 그대로 바닥에 주저앉아 버렸습니다. 너무 오랫동안 험한 산길을 쉼없이 달려온 탓에 숨이 턱끝까지 차오르고 온몸이 덜덜 떨렸지만 아이는 힘을 내어 마당 안쪽을 향해 목이 터져라 소리를 치며 간절하게 울부짖기 시작했습니다. 제발 우리 아빠를 살려주세요. 엉엉 울며 바닥을 주먹으로 치는 아이의 목소리는 고요하던 숲속의 정막을 단숨에 깨뜨리며 텅 빈 산울림이 되어 슬프게 퍼져나갔습니다. 얼마나 서럽고 간절하게 우는지 나뭇가지에 앉아 꾸벅꾸벅 졸고 있던 부엉이도 깜짝 놀라 눈을 크게 떴고 잠자리에 들려던 작은 새들도 둥지 속에서 삐약거리며 밖을 내다보았습니다. 아이는 흙투성이가 된 두 손을 모아 싹싹 빌며 아무도 없는 허공을 향해 제발 아무나 도와달라며 끊임없이 오열했고 그 처절하고 슬픈 울음소리는 서늘한 가을 바람을 타고 숲의 가장 깊고 은밀한 곳까지 애절하게 스며들었습니다. 그때였습니다. 굳게 닫혀있던 오두막의 커다란 나무 문이 삐걱하는 묵직한 소리와 함께 천천히 열리며 어둠 속에서 거대한 그림자가 마당으로 걸어 나왔습니다. 달빛을 등지고 선 그녀의 체구는 어린아이의 10배는 좋게 되어 보일 만큼 산처럼 거대하고 웅장했으며 내딛는 걸음마다 마당의 흙바닥이 기분 좋게 울리는 듯 했습니다. 두려움에 몸을 떨던 아이는 훌쩍이던 고개를 들어 자신을 향해 천천히 다가오는 거대한 괴물 여인의 낯선 모습을 보고는 잠시 숨을 헐떡이며 얼어붙은 듯 가만히 바라보았지만 이상하게도 도망가야겠다는 생각은 전혀 들지 않았습니다. 여인은 아이의 바로 앞까지 조용히 걸어와 마치 커다란 바위가 내려앉듯 조심스럽고 부드러운 몸짓으로 쿵하고 무릎을 굽혀 아이와 다정하게 눈높이를 맞추었습니다. 아가 늦은 밤, 이 험한 숲길을 어찌 홀로 헤매고 있느냐. 그녀의 목소리는 마을 사람들이 상상하던 끔찍한 괴물의 거친 숨소리가 아니라 깊은 산속 옹달샘에서 흘러나오는 맑은 물소리처럼 한없이 포근하고 따스했습니다. 여인은 투박하지만 거대한 손을 조심스럽게 뻗어 아이의 얼굴에 묻은 흙먼지와 눈물 자국을 다치지 않게 아주 살살 닦아주었고 그 따뜻한 손길에 아이는 참았던 설움을 다시 터뜨리며 크게 통곡했습니다. 흐엉흐엉 우리 아버지가 나쁜 놈들에게 잡혀가서 캄캄한 헛간에 묶여 있어요. 그놈들이 우리 집이랑 조상님들이 물려주신 소중한 땅을 전부 빼앗으려고 억지로 가짜 문서의 도장을 찍으라고 아버지를 때리고 괴롭혀요. 아이는 숨을 헐떡이면서도 억울함에 가슴을 치며 마을에서 벌어지고 있는 끔찍하고 무서운 일들을 아주 빠짐없이 낱낱이 이야기하기 시작했습니다. 착하고 성실하게 농사만 지으며 살아온 아버지가 어느 날 갑자기 들이닥친 무자비한 자들에게 억울한 누명을 쓰고 집에서 쫓겨날 위기에 처했다는 슬픈 사연이 여인의 귓가에 조용하지만 무겁게 울려 퍼지며 숲의 평화를 뒤흔들었습니다. 여인은 묵묵히 아이의 슬픈 이야기를 끝까지 들어주면서 단 한 번도 말을 끊거나 서두르지 않고 그저 깊고 맑은 눈빛으로 아이의 상처받은 작은 마음을 포근하게 어루만져 주었습니다. 거짓으로 남의 삶을 무너뜨리려는 자들의 사악한 탐욕에 대해 전해 들은 여인의 커다란 눈동자 속에는 슬픔과 더불어 아주 깊은 곳에서부터
조용히 타오르는 단호하고 정의로운 불꽃이 아주 미세하게 일렁이기 시작했습니다. 오랜 세월 속세의 인연을 끊고 오직 산새들과 들꽃들만을 벗삼아 조용히 살아가고자 다짐했던 그녀였지만 선량한 이의 억울한 눈물 앞에서는 결코 모른 척 등 돌릴 수 없는 고귀한 본성이 그녀의 가슴을 세차게 두드린 것입니다. 여인은 품에서 보드라운 천조각을 조심스레 꺼내어 덜덜 떠는 아이의 어깨를 따뜻하게 감싸 안아주며 오두막 안으로 조용히 데리고 들어갔습니다. 부뚜막에 앉혀놓고 마른 장작을 모아 아궁이에 불을 지피자 타닥타닥 경쾌한 소리를 내며 타오르는 따스한 온기가 오두막 안을 가득 채우며 아이의 얼어붙은 몸과 마음을 천천히 녹여주었습니다. 커다란 가마솥에서는 구수한 누룽지 끓는 냄새가 모락모락 피어올랐고 여인은 따뜻한 숭늉 한 그릇을 나무 그릇에 정성껏 가득 담아 아이의 작고 차가운 두 손에 다정하게 쥐어주며 천천히 마시라고 따뜻한 눈빛으로 타일렀습니다. 따뜻한 숭늉이 식도를 타고 넘어가자 아이는 비로소 긴장이 조금 풀렸는지 후루룩 소리를 내며 그릇을 아주 깨끗하게 비워냈고 그제야 가늘게 떨리던 어깨도 서서히 안정을 찾아가기 시작했습니다. 여인은 아이가 다칠세라 거친 손바닥 대신 부드러운 손등으로 아이의 엉클어진 머리칼을 느릿느릿 정성껏 쓸어 넘겨주며 아주 깊고 차분한 목소리로 두려움에 떠는 아이의 귓가에 조용하고 다정하게 속삭이듯 말해주었습니다. 아가 이제 더 이상 무서워하지 않아도 된단다. 네가 흘린 억울하고 맑은 눈물이 이 깊은 산속의 고요한 잠을 깨웠으니 내일 아침이 밝으면 내가 너와 함께 직접 산을 내려가 진실을 마주하마. 여인의 그 단호하고도 부드러운 약속을 들은 아이는 마치 크고 튼튼한 산이 자신을 지켜주는 듯한 아주 깊은 안도감을 느끼며 그제야 퉁퉁 부은 두 눈을 스르르 감고 평화로운 잠에 빠져들었습니다. 새근새근 평온하게 잠든 아이의 작은 얼굴을 물끄러미 내려다보던 여인은 밖으로 나와 밤하늘에 둥그렇게 떠오른 밝고 환한 보름달을 올려다보며 오랫동안 묻어두었던 자신의 과거와 숲의 평화에 대해 깊은 상념에 잠겼습니다. 세상의 시끄러운 다툼과 욕망으로부터 멀어지려 험한 산을 택했지만 약하고 억울한 자들을 지키는 일은 산속의 정막보다 훨씬 더 소중한 가치임을 그녀는 다시금 가슴 깊이 조용히 깨닫고 있었습니다. 여인은 조용히 헛간으로 걸어가 수십 년 동안 한 번도 열어보지 않았던 낡고 커다란 나무 상자의 무거운 뚜껑을 조심스럽고도 묵묵히 열어젖혔습니다. 그 속에는 먼지가 하얗게 소복이 내려앉은 오래된 옷가지와 과거 그녀가 정의를 실현할 때 사용했던 고귀한 물건들이 세월의 흔적을 고스란히 간직한 채로 아주 고요하고 정갈하게 잠들어 있었습니다. 그녀는 투박한 손길로 조심스레 먼지를 털어내고 거친 산속 생활 동안 굳어져 버린 자신의 마음을 다시 한번 정의롭고 맑게 가다듬으며 다가올 내일의 여정을 위해 산속 깊은 고요함 속에서 홀로 조용한 결심의 기도를 올렸습니다. 그날 밤 숲속의 짐승들도 여인의 곁으로 조용히 다가와 마치 그녀의 거룩한 결심을 응원하고 위로하려는 듯 오두막 주변을 포근하고 둥글게 둘러싸며 밤새도록 고요한 자리를 지켜주었습니다. 달빛은 평소보다 더욱 환하고 투명하게 빛나며 마당 구석구석을 부드럽게 비추었고 바람조차 숨을 죽인 듯 나뭇잎 하나 흔들리지 않는 몹시도 평화롭고 거룩한 가을밤의 고요함이 깊어만 갔습니다. 여인은 마루에 가만히 걸터앉아 산 아래 어둠 속에 묻혀 보이지 않는 마을 쪽을 조용히 바라보며 억울하게 눈물 흘리는 사람들의 잃어버린 평화를 기필코 다시 찾아주리라. 마음속 깊은 곳에서 단단하게 다짐을 거듭했습니다. 이튿날 아침 숲속 산새들이 지저귀는 맑고 경쾌한 소리에 아이는 부스스 두 눈을 비비며 아주 편안한 얼굴로 따뜻한 잠자리에서 기분 좋게 깨어났습니다. 무서운 괴물이라고만 생각했던 여인이
정성껏 차려준 따뜻한 밥과 포근한 잠자리는 밤새도록 아이의 지친 몸을 완벽하게 치유해 주었고, 두려움으로 가득 찼던 마음속에도 이제는 제법 용기와 희망의 싹이 조그맣게 피어나고 있었습니다. 밖으로 나와 보니 여인은 벌써 마당을 정갈하게 쓸어놓고는 산을 내려갈 단정한 차림으로 갯마루에 의연하게 앉아 깊고 다정한 미소로 씩씩하게 걸어 나오는 아이를 무척이나 따스하게 맞이해주고 있었습니다. 자, 이제 아버지가 계신 너의 따뜻하고 포근한 집으로 함께 돌아가 보자꾸나. 여인은 아이의 작고 보드라운 손을 자신의 커다란 손으로 아주 꼭 맞잡으며 부드럽지만 한없이 든든한 목소리로 용기를 불어넣어 주었습니다. 두 사람이 숲길을 향해 천천히 발걸음을 내딛자 그동안 여인의 곁을 지키며 정들었던 숲속의 동물들이 마치 아쉬운 작별 인사를 건네듯 나무 뒤에서 총총걸음으로 따라와 조용히 고개를 끄덕이며 배웅해 주었습니다. 여인은 동물들에게 다정하게 눈인사를 건넨 뒤 아주 오랫동안 단 한 번도 밟지 않았던 속세를 향한 가파르고 굽은 내리막길을 묵묵하고 단단하게 걷기 시작했습니다. 여인의 육중한 발걸음이 깊은 숲의 땅을 쿵쿵 울릴 때마다 그 진동은 산 아래 마을 사람들에게 무언가 크고 놀라운 일이 다가오고 있음을 은밀하게 예고하는 듯 바람을 타고 아주 묵직하게 전해져 내려갔습니다. 하지만 그 발소리는 결코 누군가를 겁주거나 파괴하려는 거칠고 위협적인 소리가 아니라 오랫동안 짓밟혀온 진실을 제자리로 돌려놓고 슬픈 눈물을 닦아주기 위해 다가가는 아주 자비롭고 든든한 구원의 평화로운 울림이었습니다. 아이는 여인의 커다란 손을 꼭 잡고 의지한 채 더 이상은 눈물을 흘리지 않고 아주 씩씩한 표정으로 험한 길을 앞장서서 힘차게 나아갔습니다. 어느덧 해가 중천에 떠오르고 마을 어귀에 자리한 오래된 장승이 두 사람의 듬직하고 거대한 그림자를 묵묵히 맞이할 즈음 드디어 사람들의 수군거리는 소리와 긴장된 기운이 바람을 타고 선명하게 느껴지기 시작했습니다. 평화롭던 초가집 지붕들 위로 무거운 긴장감이 내려앉아 있었고, 골목 사이사이에는 무언가를 애타게 기다리면서도 극도로 두려워하는 마을 사람들의 복잡한 시선들이 조심스럽게 오가는 것이 여인의 밝고 예리한 눈빛에 선명하게 들어왔습니다. 여인은 걸음을 잠시 멈추고 크게 숨을 들이마시며 아이의 집을 둘러싸고 있는 슬픈 억울함의 공기를 단번에 가라앉히려는 듯 차분하게 숨을 골랐습니다. 괴물이라 불리던 그녀가 수십 년 만에 산을 내려왔다는 사실은 거짓으로 집과 땅을 빼앗으려던 악당들의 운명이 이제 곧 뒤바뀔 것임을 알리는 거룩하고 웅장한 서막과도 같았습니다. 사람들은 겁에 질려 굳게 닫힌 창문 틈새로 숨죽여 훔쳐보았지만 거대한 여인의 옆에서 편안하게 손을 잡고 걷는 작은 아이의 평온한 미소를 보며 서서히 알 수 없는 따뜻함과 든든한 안도감을 느끼기 시작하고 있었습니다. 아이가 숲속의 고요함을 깨워 불러온 것은 흉측한 괴물이 아니라 가장 따뜻하고 거대한 구원의 손길이라는 사실을 마을 전체가 차츰 깨달아가며 조용히 다가올 결말을 기다리고 있었습니다. 마을 어귀를 지나자 멀리서 아이네 집 앞마당을 가득 채우고 있는 험악한 무리들의 거칠고 사나운 고함 소리가 흙먼지를 일으키며 시끄럽게 들려오기 시작했습니다. 하지만 여인은 흔들림 없는 태산처럼 평온하고 의연한 걸음걸이를 유지하며 아이의 어깨를 다시 한번 따뜻하게 다독여주고는 그 소란스러운 진원지를 향해 아주 묵묵히 걸어 들어갔습니다. 오랫동안 잠들어 있던 거대한 산속의 진실이 마침내 눈앞에 부조리한 세상을 마주하며 억울하게 갇힌 아이의 아버지를 구출하기 위해 따스하지만 거스를 수 없는 거대한 빛을 발산하며 마을 한가운데로 조용하고 깊숙하게 스며들고 있었습니다. 바람은 고요하게 불어와 억울한 눈물을 닦아내듯 두 사람의 머리칼을 부드럽게 스쳐 지나갔고, 마을 사람들의 두려운 마음 속에도 아주 작은 평화의 씨앗이 조용히 뿌려지고 있었습니다. 이제 곧 거대한 체구,
뒤에 감춰진 여인의 고귀한 신분과 따뜻한 진심이 마을의 모든 거짓과 악행을 씻어내고 평화를 되찾아줄 위대한 이야기가 펼쳐질 참이었습니다. 깊은 산속 고요한 오두막에서 시작된 아이의 간절한 기도와 여인의 따스한 응답은 이렇게 세상을 구원할 가장 아름답고 평온한 첫걸음을 떼며 무겁게 닫혀있던 마을의 어두운 침묵을 아주 다정하게 어루만져 깨우고 있었습니다. 마을의 고요함은 욕심 많은 부자 영감과 그가 거느린 험상궂은 무리들이 들이닥치면서 완전히 산산조각 나버리고 말았습니다. 그들은 평화롭던 아인의 집 마당을 흙발로 짓밟으며 들어와 다짜고짜 아버지를 끌어내어 캄캄하고 냄새나는 헛간에 거칠게 밀어넣고 밖에서 자물쇠를 굳게 채워버렸습니다. 부자 영감은 오래전부터 이 집안이 대대로 물려받아 가꾸어온 기름진 논밭과 넓은 터를 호시탐탐 노리고 있었기에 가짜 빈문서를 교묘하게 꾸며내어 억지로 도장을 찍게 만들려는 무서운 계략을 꾸미고 있었던 것입니다. 영감은 비열한 웃음을 흘리며 당장 문서에 지장을 찍지 않으면 평생 헛간에서 썩게 만들겠다고 소리치며 아이의 아버지를 밤낮없이 괴롭히고 위협했습니다. 헛간 문틈으로 새어나오는 아버지의 고통스러운 신음소리는 고요하던 마을 사람들의 마음을 갈기갈기 찢어놓았지만 아무도 감히 나서서 말리지 못하고 그저 발만 동동 구르고 있었습니다. 부자 영감이 워낙 포악하고 뒤를 봐주는 못된 무리들이 많았기 때문에 평범하고 선량한 농부들에 불과한 마을 사람들은 혹시라도 자신들의 가족에게 불똥이 튈까 두려워 숨죽여 눈물만 삼킬 뿐이었습니다. 몽둥이를 든 험악한 사내들은 아이네 집 대문 앞을 무섭게 지키고 서서 이웃 사람들이 얼쩡거리기만 해도 당장 죽일 듯이 눈을 부라리며 험한 욕설을 퍼부어대니 온 동네가 공포의 도가니에 빠졌습니다. 사악한 영감은 마루에 거만하게 걸터앉아 아랫사람들이 빼앗아온 귀한 곡식들을 함부로 파헤치며 이 집과 땅은 내일 아침이면 전부 내 차지가 될 것이니 당장 눈물 뚝 그치고 문서나 가져오라고 소리치며 악랄하게 웃어댔습니다. 가짜 문서에는 아이의 아버지가 도저히 평생을 갚아도 갚지 못할 엄청난 금액의 빚을 졌다는 터무니없는 거짓말이 빼곡하게 적혀 있었고 그 종이 한 장이 선량한 가족의 숨통을 잔인하게 조이고 있었습니다. 아버지는 억울함에 피눈물을 흘리며 내가 죽는 한이 있어도 조상님이 물려주신 이 땅은 절대 빼앗길 수 없다고 힘겹게 버티고 계셨습니다. 마을의 우물가에는 아낙네들이 조심스럽게 모여서 물을 씻는 척하며 수군수군 불안한 소문들을 은밀하게 나누기 시작했고 동네 전체에 무거운 한숨이 안개처럼 짙게 깔리고 말았습니다. 아이네 집이 저렇게 억울하게 당하고 있는데 관아에 알려도 소용이 없으니 어쩌면 좋단 말인가. 한 안악이 눈시울을 붉히며 한탄하자 다른 안악도 부자 영감이 돈으로 벼슬아치들까지 전부 매수했다는 소문이 파다하여 우리는 그저 당할 수밖에 없는 힘없는 백성일 뿐이라고 맞장구를 치며 하염없이 눈물을 훔쳐냈습니다. 평화롭던 마을은 어느새 따뜻한 희망을 모두 잃어버린 채 깊은 절망의 늪에 빠져들고 말았습니다. 바로 그때 아인의 집에서 평생토록 그는 일을 도맡아 하며 가족처럼 지내온 지혜로운 늙은 하인이 굽은 허리를 이끌고 우물가로 조용히 다가와 사람들을 향해 깊은 한숨을 내쉬었습니다. 그는 백발이 성성한 머리를 흔들며 주름진 손으로 지팡이를 짚고서 슬픈 눈빛으로 마을 사람들을 찬찬히 둘러보며 무겁게 입을 열었습니다. 여러분 부디 섣불리 나서서 영감의 무리들을 자극하지 마시고 집안에서 조용히 때를 기다리셔야 화를 면하실 수 있습니다. 어둠이 짙어질수록 새벽이 가까워지는 법이니 제발 몸을 사리고 조금만 견뎌주십시오. 라고 간곡하게 당부했습니다. 늙은 하인의 눈동자에는 비록 지금은 견디기 힘들 만큼 참담하고 고통스러운 상황이지만
하늘이 결코 선량한 사람들을 영원히 버리지 않을 것이라는 아주 희미하지만 단단한 믿음이 조용하게 서려 있었습니다. 그는 어젯밤 산속으로 울면서 도망친 어린 도련님이 무사히 살아남아 언젠가 기적처럼 우리를 구원해 줄 한 줄기 따뜻한 빛을 데려올 것이라고 굳게 믿으며 남은 사람들의 안전을 지키기 위해 스스로 억울함을 꾹꾹 눌러 참아내며 동네 사람들을 진정시키고 다독이는 참으로 힘겨운 역할을 묵묵히 감당하고 있었던 것입니다. 참으로 슬프고도 든든한 마음을 가진 어르신이었습니다. 영감의 수아들은 동네 골목을 어슬렁거리며 집집마다 기웃거렸고 마당에 널어놓은 호박이나 말려둔 시래기조차 발로 툭툭 차버리며 마을 사람들에게 극심한 공포심을 심어주고 있었습니다. 그들은 노인과 아녀자들을 가리지 않고 거칠게 위협하며 뉘집개가 짖기만 해도 돌을 던져 기절을 시키는 등 악독한 짓거리를 멈추지 않았습니다. 해가 저물어가는 마을의 초가지붕 위로는 밥 짓는 연기 대신 무거운 적막과 두려움의 그림자만이 유령처럼 배회하고 있었고 아이네 집 마당에서는 밤새도록 술판을 벌이며 행패를 부리는 악당들의 시끄러운 웃음소리만이 어둠을 가르고 메아리쳐 들려왔습니다. 헛간 바닥에 차가운 볏짚 위에 쓰러져 있던 아이의 아버지는 온몸이 상처투성이가 되어 숨을 쉬는 것조차 버거웠지만 마음속으로는 오직 산으로 피신한 어린 아들이 무사하기만을 밤낮으로 간절하게 빌고 또 빌었습니다. 내 목숨은 어찌 되어도 좋으니 부디 우리 불쌍한 아이만큼은 짐승들에게 다치지 않고 안전하게 살아남을 수 있도록 산신령님께서 보살펴 주십시오. 라며 갈라진 입술로 기도를 올렸고 그 처절한 부정은 캄캄한 헛간의 거미줄 사이를 비집고 나가 저 멀리 밤하늘의 별빛에까지 닿을 듯이 몹시도 깊고 슬프게 메아리치며 밤하늘을 적시고 있었습니다. 한편 늙은 하인은 밤이 깊어지자 아무도 몰래 부엌 뒷문으로 숨어 들어가서 가마솥 바닥에 눌어붙은 식은 누룽지 몇 조각과 찌그러진 그릇에 맑은 물을 가득 담아 품에 조심스럽 숨겼습니다. 그는 악당들이 술에 취해 그사 떨어진 틈을 타서 고양이처럼 소리 없이 헛간 뒤편으로 다가가 헐거운 나무 판자 틈새로 음식을 밀어 넣어주며 날이 제발 기운을 차리셔야 합니다. 제가 도련님을 반드시 찾아내어 모셔올 테니 끝까지 버티십시오. 라며 눈물 섞인 목소리로 작게 위로의 말을 건네며 슬픔을 삼켰습니다. 참으로 애가 타는 밤이었습니다. 마을의 어둠이 가장 짙어질 무렵 산에서 내려오던 거대한 여인과 아이는 마침내 동네 뒷산의 낡은 성황당 나무 아래에 조용히 몸을 숨기고서 마을의 비참한 꼴을 내려다보고 있었습니다. 평화롭던 아이네 집에는 시뻘건 횃불들이 무서운 독사처럼 일렁이고 있었고 담장 너머로는 거친 사내들의 상스러운 웃음소리가 끊임없이 흘러나와 고요한 가을밤의 적막을 무참히 찢어놓고 있었습니다. 여인은 아이의 작은 손을 더욱 꽉 쥐어주며 무서워하지 말아라. 저들의 헛된 욕심은 곧 아침 이슬처럼 흔적도 없이 사라질 것이니라며 부드럽지만 단호한 목소리로 속삭였습니다. 여인의 깊고 맑은 눈동자는 마을을 삼켜버린 불의한 자들의 행태를 가만히 지켜보면서도 분노로 이성을 잃지 않고 오히려 태산처럼 무겁고 고요한 침묵을 단단하게 지키고 있었습니다. 그녀는 과거에 높았던 신분을 숨긴 채 자연과 버타며 살아가기로 맹세했지만 선량한 농부의 피눈물과 아이의 순수한 간절함 앞에서는 자신의 거대한 힘을 다시 세상에 드러내어 썩어빠진 악의 뿌리를 완전히 뽑아버리겠다는 굳은 결심을 마음에 품고 있었던 것입니다. 그녀의 등 뒤로 스쳐가는 차가운 밤바람조차 그녀의 거룩한 의지를 아는 듯 경건하게 잦아들며 숲의 정적을 더욱 깊게 만들었습니다. 아침 해가 떠오르기 직전 짙은 안개가 마을의 초가지붕 사이를 하얗게 뒤덮으며 신비롭고 고요한 기운을 뿜어낼 무렵 부자 영감은
아침잠에서 깨어나 신경질적으로 마루를 구르며 수아들에게 당장 헛간문을 열고 그 고집불통인 아비를 마당으로 끌어내라고 소리쳤습니다. 오늘 아침이야말로 반드시 거짓 문서에 지장을 찍게 만들고 말겠다는 영감의 탐욕스러운 눈빛은 굶주린 늑대처럼 번뜩였고 험악한 사내들은 굵은 몽둥이를 손에 쥐고 낄낄거리며 헛간의 커다란 쇠대 자물쇠를 거칠게 철컥거리며 열어 젖혔습니다. 마을 전체에 참으로 끔찍하고 두려운 아침이 서서히 밝아오고 있었습니다. 아버지는 밤새 추위와 고통에 시달려 제대로 걷지도 못하고 사내들의 억센 소나귀에 질질 끌려 나와 이슬이 맺힌 차가운 마당 한가운데 무참하게 내동댕이 쳐졌습니다. 동네 사람들은 쌀이문 틈으로 그 참혹한 광경을 지켜보며 입을 틀어막고 숨죽여 오열했지만 몽둥이를 든 무리들이 눈에 불을 켜고 감시하는 바람에 누구 하나 선뜻 나서서 아버지를 부축해줄 엄두조차 내지 못한 채 그저 안타까운 눈물만 뚝뚝 흘리며 가슴만 칠 뿐이었습니다. 평화롭고 다정했던 마을이 순식간에 무자비한 악당들의 소굴로 변해버린 몹시도 슬프고 잔인한 아침의 광경이었습니다. 부자 영감은 비단 옷을 펄럭이며 앞으로 걸어 나와 가짜 빈 문서를 아버지의 창백한 얼굴 앞에 들이밀며 자, 이제 고집은 그만 부리고 얼른 여기에 붉은 지장을 찍어라. 그리하면 내 목숨만은 살려서 멀리 쫓아내 주마라며 이죽거리는 미소를 지어 보였습니다. 그러나 아버지는 피가 흐르는 입술을 꽉 깨물며 두 눈을 부릅뜨고 하늘이 두 쪽 나도 거짓에는 굴복할 수 없다고 단호하게 고개를 가로저으며 끝까지 불의에 맞서는 꼿꼿한 기계를 보여주며 가족의 명예를 지키려 애썼습니다. 참으로 가슴 아프고도 눈물겨운 아버지의 위대한 용기였습니다. 영감의 얼굴이 순간 불그락 푸르락 변하더니 분노를 참지 못하고 수아들에게 저 미련한 놈의 팔을 꺾어서라도 억지로 도장을 찍게 만들어라고 표독스럽게 악을 썼습니다. 험악한 사내 두 명이 아버지의 양팔을 붙잡고 강제로 먹물을 묻혀 문서에 지장을 찍으려 하자 이를 몰래 지켜보던 늙은 하인이 더 이상은 참지 못하고 눈물을 쏟으며 마당으로 달려와 사내들의 바지가랑이를 붙잡고 나리 제발 살려주십시오. 우리 주인 어른은 죄가 없습니다. 라며 처절하게 매달려 울부짖기 시작하며 온몸으로 막아섰습니다. 늙은 하인의 충성스럽고 애절한 통곡 소리가 서늘한 마당 전체에 메아리쳐 슬프게 퍼져나갔습니다. 하지만 잔인한 사내들은 늙은 하인을 발로 거칠게 걷어차며 이 늙은이가 감히 어디서 행패냐며 바닥에 쓰러뜨리고는 매정하게 짓밟았습니다. 쓰러진 하인은 고통 속에서도 동네 사람들을 향해 여러분 절대 나서지 마십시오. 억울하지만 지금은 목숨을 보존하는 것이 먼저입니다. 라며 피 끓는 조언을 남기고는 정신을 잃고 말았습니다. 이웃 사람들은 그 참혹한 모습에 분노로 주먹을 꽉 쥐었지만 힘없는 농부의 처지라 섣불리 달려들지 못하고 가슴만 쥐어뜯으며 하늘을 원망할 뿐이었습니다. 무력한 절망이 마을을 완전히 집어삼키고 말았던 참으로 비참하고 슬픈 찰나의 순간이었습니다. 바로 그 절망스럽고 처참한 순간 마을 어귀에 서려 있던 짙은 아침 안개가 마치 마법처럼 좌우로 스르르 갈라지기 시작하더니 엄청난 존재감을 뿜어내는 묵직하고 거대한 발걸음, 소리가 쿵쿵 땅을 울리며 아인의 집을 향해 아주 느릿느릿하지만 결코 멈추지 않는 기세로 다가오기 시작했습니다. 쿵쿵쿵 규칙적이고 단단한 그 진동은 마당에 있던 사내들의 시끄러운 고함을 일순간에 집어삼켰고 심지어 부자 영감조차 등골이 서늘해지는 알 수 없는 두려움을 느끼며 엉거주춤 뒤를 돌아보게 만들 정도로 압도적이고 웅장한 기운이 마을 전체를 서서히 감싸기 시작했습니다. 마을 사람들은 열린 창틈으로 믿을 수 없는 광경을 목격하고는 일제히 숨을 들이켰습니다.
깊은 산속에 산다며 무서운 괴물 뚱녀로만 알고 벌벌 떨었던 그 거대한 여인이 동네에서 가장 작고 어린 아이의 손을 꼭 잡고서 아침 햇살을 등진 채 성큼성큼 골목길을 걸어오고 있었기 때문입니다. 여인의 덩치는 초가집의 지붕을 가릴 만큼 엄청나게 컸지만 그녀가 뿜어내는 기운은 흉측하거나 폭력적인 것이 아니라 마치 거대한 고목나무처럼 한없이 포근하고 자비로운 어머니의 품 같아서 보는 이들의 마음을 묘하게 진정시키고 편안하게 안심시켜주는 마법을 부리고 있었습니다. 여인이 걸음을 옮길 때마다 그녀의 거대한 몸을 감싼 낙지만 정갈한 옷자락이 맑은 바람에 부드럽게 펄럭였고 그녀의 크고 맑은 두 눈동자는 오직 억울한 아버지가 쓰러져 있는 마당만을 똑바로 응시하고 있었습니다. 그녀의 커다란 손에 이끌려 걷는 아이는 어젯밤의 겁에 질린 모습은 온데간데 없이 아주 씩씩하고 당당한 표정으로 고개를 들고 앞을 향해 힘차게 걷고 있었습니다. 동네 강아지들조차 그녀의 발자국 소리에 짖기는커녕 오히려 꼬리를 살랑살랑 흔들며 조용히 길을 내어주는 신비로운 풍경이 조용한 아침 골목길에 아름답고 길게 이어지고 있었습니다. 마침내 여인과 아이가 부자 영감의 무리들이 진을 치고 있는 집 대문 앞에 거대한 산처럼 고요하게 멈추어 섰습니다. 영감의 수아들은 살다 저렇게 엄청난 덩치를 가진 사람은 처음 본다며 몽둥이를 쥔 손을 덜덜 떨며 뒷걸음질을 치기 시작했습니다. 당황한 영감은 식은땀을 흘리면서도 애써 태연한 척하며 너 2년 산에서 구른다는 괴물뚱녀가 아니냐. 남의 집 일에 함부로 끼어들면 뼈도 못 추릴 줄 알아라며 쥐어짜는 듯한 목소리로 호통을 쳤지만 그의 허세는 텅 빈 항아리처럼 초라하게 흩어졌습니다. 여인은 영감의 허세 가득한 협박에도 눈썹 하나 까딱하지 않고 아주 고요하고 맑은 눈빛으로 마당 한가운데에 피투성이가 되어 쓰러져 있는 아버지와 정신을 잃은 늙은 하인을 따뜻하게 굽어 살펴보았습니다. 그녀는 영감을 향해 아무런 대꾸도 하지 않은 채 그저 조용히 닫혀있던 나무 대문을 커다란 손으로 가볍게 밀어 젖혔습니다. 삐걱 소리와 함께 대문이 활짝 열리자 그녀가 몰고 온 신선하고 맑은 숲의 바람이 마당 안으로 훅 밀려 들어오며 악당들이 뿜어내던 역겨운 술 냄새와 땀내를 단숨에 씻어내어 버렸습니다. 아이는 쓰러진 아버지를 발견하자마자 여인의 손을 놓고 마당으로 뛰어나가 아버지하며 와락품에 안겼고 아버지는 기적처럼 무사히 돌아온 아들의 온기를 느끼며 뜨거운 눈물을 하염없이 흘렸습니다. 그 애틋한 상봉의 광경을 지켜보며 여인은 자신의 등 뒤에서 숨죽이고 구경하던 마을 사람들을 향해 살짝 고개를 돌려 따뜻하고 평온한 미소를 지어 보이며 더 이상 숨어 있지 말고 안심하고 나오라는 무언의 다정한 허락을 내렸습니다. 그녀의 눈빛에는 오늘 이곳에서 모든 거짓을 고요하게 끝내겠다는 자비롭고도 단호한 결의가 담겨 빛나고 있었습니다. 여인이 마당에 완전히 발을 들여놓자 부자 영감이 억지로 강요하던 가짜 문서가 바닥으로 팔랑팔랑 떨어졌고 험악한 사내들은 엄청난 기에 눌려 들고 있던 몽둥이를 저도 모르게 툭툭 떨어뜨리며 담장 구석으로 쥐새끼처럼 쪼그라들어 숨기에 바빴습니다. 동네 사람들은 괴물로만 알았던 여인이 단지 그 자리에 조용히 서 있는 것만으로도 포악한 악당들을 제압하는 놀라운 기적을 두 눈으로 목격하며 가슴속 깊은 곳에서부터 뜨거운 안도감과 함께 잔잔하고 평화로운 희망이 서서히 피어오르는 것을 느끼기 시작하며 조심스레 밖으로 걸어 나왔습니다. 이제 거짓으로 남의 것을 탐하려던 어리석고 악한 자들의 수작은 산에서 내려온 진실되고 거대한 정의의 무게 앞에서 모래성처럼 허망하게 무너져 내릴 준비를 마치고 있었습니다. 맑은 아침 햇살이 마당에 우뚝 선 여인의 넓은 어깨를 눈부시게 비추어 주자 마치 하늘에서 내려온 든든한 수호신처럼 보였고 오랫동안 공포와 눈물에 젖어 있던 마을 전체에
다시금 따뜻하고 고요한 평화가 찾아올 것임이 분명해 보였습니다. 아이의 작은 기도가 마침내 세상을 구원하는 위대한 첫 페이지가 이렇게 조용하고 거룩하게 아름다운 빛을 내며 넘어가고 있었습니다. 여인은 쓰러져 오는 아버지와 아들 곁으로 천천히 다가가 커다란 손으로 두 사람의 굽은 등을 아주 다정하고 부드럽게 쓸어내리며 이제 아무 걱정하지 말아라. 네 아들의 맑은 눈물과 너의 올곧은 마음이 하늘에 닿아 나를 불렀으니 내가 너희들의 억울함을 남김없이 모두 풀어주마라고 따뜻하게 위로의 말을 조용히 건넸습니다. 그 평온하고 자비로운 음성은 마치 얼어붙은 겨울 땅을 녹이는 봄바람처럼 아버지의 가슴 속에 깊이 맺혀 있던 크나큰 원통함과 깊은 절망의 상처를 아주 씻은 듯이 깨끗하게 치유해 주었습니다. 그 놀라운 광경에 용기를 얻은 동네 어르신들과 아낙네들이 하나둘씩 조심스럽게 쌀이문을 열고 밖으로 나와 아이네 집 대문 밖으로 조용하게 모여들기 시작했습니다. 그들은 더 이상 험악한 사내들을 두려워하여 숨어 지내는 대신 여인의 든든한 등 뒤에 병풍처럼 나란히 서서 그동안 말하지 못했던 부자 영감의 온갖 악행과 거짓말들을 마음속에서 끌어올려 세상의 진실을 밝힐 단단한 준비를 하고 있었습니다. 뭉치면 살 수 있다는 아주 작고 소중한 희망의 불씨가 마을 사람들의 차가운 가슴 속에서 서서히 밝게 타오르기 시작하며 주변을 환하게 비추었습니다. 기세가 꺾인 부자 영감은 마당 구석으로 떨어진 가짜빚 문서를 다급하게 주워들고서는 먼지를 털며 이 문서는 관아에서 정식으로 도장을 받은 합법적인 종이이니 냇갓 산속 계집이 함부로 나설 일이 절대 아니다라며 마지막 발악을 하듯 덜덜 떨리는 목소리로 버럭버럭 소리를 쳤습니다. 하지만 그의 다리는 이미 공포심으로 인해 사시나무 떨리듯 심하게 흔들리고 있었고 그가 꽉 쥐고 있는 종이 쪼가리 하나로 진실의 거대한 파도를 막아내기에는 턱없이 부족하고 초라해 보일 뿐이었습니다. 참으로 가소로운 최후의 발악이었습니다. 여인은 영감의 비루한 변명을 들으면서도 굳이 화를 내거나 목소리를 높이지 않고 그저 바다처럼 깊고 고요한 눈빛으로 그를 아주 지그시 내려다보며 빙글에 의미심장한 미소를 지어 보일 뿐이었습니다. 산속의 짐승들과 들꽃들조차 함부로 대하지 않았던 그녀의 맑고 투명한 영혼은 속세에 알량한 종이 한 장이 품고 있는 검고 추악한 거짓말의 무게를 단숨에 꿰뚫어 보고 있었던 것입니다. 이제 그녀가 굳게 닫혀있던 입술을 열어 숨겨진 진실의 목소리를 온 세상에 낼 조용한 차례가 서서히 다가오며 억울한 자들의 가슴을 시원하게 씻어줄 준비를 마쳤습니다. 가을 아침에 맑고 상쾌한 바람이 마당을 쓸고 지나가며 여인의 검고 풍성한 머리카락을 부드럽게 흩날렸고 마을 사람들은 마치 기나긴 겨울밤이 끝나고 마침내 따뜻한 봄볕을 맞이하는 듯한 기분 좋은 착각에 빠져들며 여인의 입술만을 숨죽여 바라보았습니다. 평화롭던 마을을 쑥대밭으로 만들었던 길고 끔찍했던 악몽의 시간들은 이제 저 거대하고 따뜻한 여인의 품 안에서 영원히 녹아내려 사라질 운명을 맞이하고 있었던 것입니다. 늙은 하인도 의식을 되찾고 기쁨의 눈물을 흘리며 이 거룩하고 평온한 구원의 순간을 함께 맞이하며 두 손을 모아 조용히 감사의 기도를 올렸습니다. 이제 곧 오랫동안 숨겨져 왔던 여인의 진짜 이름과 그 놀랍고도 소름 돋는 고귀한 정체가 세상에 밝혀지면 거짓을 일삼던 무리들은 스스로의 죄악에 무릎을 꿇게 될 터였습니다. 맑은 가을 하늘 아래에서 벌어지는 이 고요하고 단단한 정의의 심판은 피를 부르는 거친 싸움이 아니라 진실이 거짓을 아주 조용하게 덮어버리는 가장 아름답고 평화로운 승리가 될 것임을 모두가 직감하고 있었습니다. 아이의 맑은 눈동자에도 다시금 밝은 희망의 별빛이 반짝반짝
아름답게 빛나며 다음 이야기를 기다리며 고요한 아침의 평화를 마음껏 누리고 있었습니다. 거짓된 욕심으로 가득 찬 악당들은 여전히 현실을 부정하며 허세 섞인 눈빛으로 주변을 두리번거렸지만 이미 마을 사람들의 눈빛은 예전처럼 두려움에 떨고 있지 않았습니다. 오히려 거대한 여인의 등장으로 인해 용기를 얻은 평범한 농부들의 굳은 의지가 보이지 않는 튼튼한 울타리가 되어 마당 전체를 단단하게 감싸고 있었기에 부자 영감은 더 이상 함부로 날뛸 수 없는 막다른 골목에 갇힌 초라한 신세가 되어버린 것입니다. 억울한 사람들을 괴롭힌 대가는 반드시 치러야 한다는 아주 평범하고도 지엄한 세상의 이치가 밝은 아침 햇살 속에서 고요하게 증명되고 있었습니다. 따스한 가을 햇살이 쓰러진 아버지의 젖은 어깨를 부드럽게 감싸 안아 주었고 여인의 거대하고 다정한 그림자는 그 어떤 폭풍우도 막아낼 수 있는 세상에서 가장 안전하고 포근한 피난처가 되어 주었습니다. 마을 어귀의 늙은 당산나무도 잎사귀를 사각거리며 조용히 이 평화로운 광경을 축복해 주는 듯했고 하늘을 날던 작은 산새들도 마당 주변을 포물선으로 맴돌며 희망찬 아침의 노래를 지저귀기 시작했습니다. 거친 몽둥이와 탐욕스러운 거짓말이 물러간 자리에는 오직 따뜻한 연민과 굳건한 진실만이 남아 세상을 아름답게 정화시킬 고요한 준비를 완벽하게 끝마치고 있었습니다. 여인은 마당 한가운데에 굳건하게 서서 부자 영감이 덜덜 떨리는 손으로 꽉 쥐고 있는 낡은 빈 문서를 아주 차분하고 예리한 눈빛으로 가만히 내려다 보았습니다. 그녀의 깊고 맑은 눈동자 속에는 억지로 덧칠해진 검은 먹물, 자국과 비열한 탐욕이 교묘하게 숨겨놓은 얄팍한 속임수들이 마치 맑은 시냇물 바닥의 조약돌처럼 아주 선명하게 들여다 보였습니다. 영감은 그녀의 꿰뚫어보는 듯한 압도적인 기세에 눌려 연신 헛기침을 해대며 문서를 등 뒤로 슬그머니 감추려고 애를 썼지만 이미 마당으로 모여든 동네 사람들의 날카로운 시선은 그의 수상한 행동을 하나도 빠짐없이 낱낱이 주시하고 있었습니다. 진실을 가리고 있던 거짓의 장막이 서서히 걷히기 시작한 것입니다. 그때 정신을 차리고 자리에서 간신히 일어난 늙은 하인이 절뚝거리는 다리를 이끌고 앞으로 조심스럽게 나서며 저 문서의 먹물 색깔을 부디 자세히 살펴봐 주십시오. 우리 주인 어른은 10년 전에 붓을 꺾으셨거늘 저 종이 위에 먹물은 채 마르지도 않은 새것처럼 번들거립니다. 라고 떨리는 목소리로 용기 내어 소리쳤습니다. 그 명확하고 결정적인 한마디는 쥐 죽은 듯 고요하던 마당에 커다란 파문을 일으켰고 마을 사람들은 일제히 고개를 끄덕이며 웅성거리기 시작했습니다. 참으로 오랫동안 가슴속에 품고 있던 억울함의 응어리가 단숨에 터져나오듯 숨겨져 있던 진실의 조각들이 하나둘씩 수면 위로 그 명백한 모습을 조용히 드러내고 있었습니다. 부자 영감은 늙은 하인의 예리한 지적에 얼굴이 불그락푸르락 달아오르며 감히 천한 노비놈이 어디서 함부로 주둥이를 놀리느냐. 이 먹물은 어젯밤 관아의 나리께서 직접 찍어주신 귀한 것이니라며 앞뒤가 맞지 않는 허술한 변명을 늘어놓으며 버럭버럭 악을 썼습니다. 하지만 그의 이마에는 굵은 식은땀이 비오듯 쉴 새 없이 흘러내리고 있었고 당황하여 이리저리 흔들리는 불안한 눈동자는 스스로 끔찍한 죄를 지었음을 만천하에 자백하는 것이나 다름없어 보였습니다. 거짓말은 또 다른 거짓말을 낳으며 그를 옴짝달싹할 수 없는 깊고 어두운 수렁 속으로 아주 빠르게 끌어내리고 있었던 참으로 한심하고 비루한 악당의 몰락이었습니다. 여인은 겁에 질려 횡설수설하는 부자 영감을 향해 거대하지만 몹시도 부드러운 손을 천천히 뻗어 그 종이를 이리 다오. 내가 직접 그 귀하다는 관아의 도장을 맑은 눈으로 확인해 보말하고 산울림처럼 묵직하고 거스를 수 없는 단호한 목소리로 명령했습니다. 영감은 뒤로 주춤거리며 문서를 품속 깊이 숨기려 했지만
그녀가 뿜어내는 태산 같은 위험 앞에서는 감히 거역할 엄두조차 내지 못한 채 덜덜 떨리는 손으로 구겨진 종이를 마지못해 내밀고야 말았습니다. 거짓으로 짜맞춘 얄팍한 사기극이 마침내 세상에서 가장 지엄하고 따뜻한 심판자의 거대한 두 손바닥 위로 온전하게 올려지는 몹시도 긴장되는 순간이었습니다. 여인은 조심스럽게 문서를 펼쳐들고는 햇빛에 비추어 아주 꼼꼼하고 차분하게 그 안의 내용과 도장의 모양새를 살피기 시작했고, 이내 그녀의 입가에는 서늘하지만 자비로운 미소가 아주 옅게 번져나갔습니다. 이 도장은 우리 고을 관아의 진짜 도장이 아니라 이웃마을의 늙은 장사치가 쓰던 낡은 나무 도장을 교묘하게 깎아 만든 가짜가 틀림없구나. 내 비록 오랫동안 산속에 머물렀으나 나라의 지엄한 도장과 장사치의 얄팍한 도장조차 구분하지 못할 만큼 어리석지는 않단다. 그녀의 차분하고도 명료한 호통은 가을 하늘의 천둥처럼 마당 전체를 쩌렁쩌렁하게 울리며 부자 영감의 마지막 남은 허세마저 완전히 산산조각 내버리고 말았습니다. 가짜 도장이라는 여인의 명백한 선언이 떨어지자마자 그동안 억눌려 있던 마을 사람들의 억울한 분노가 마침내 뜨거운 봇물처럼 일제히 터져나오며 마당을 가득 채우기 시작했습니다. 저 못된 영감이 작년에도 김서방네 소를 저런 억지 문서로 빼앗아 가더니 기어이 참각박한 짓거리를 또 벌였구나. 사람들의 원망 섞인 증언들이 여기저기서 빗발치듯 쏟아져 나왔고, 부자 영감이 그동안 저질러온 온갖 더럽고 치사한 악행들이 백일하에 아주 낱낱이 드러나고 있었습니다. 동네 전체를 벌벌 떨게 만들었던 사악한 무리들의 썩은 뿌리가 산에서 내려온 거대한 진실에 비답해서 맥없이 뽑혀나가며 썩은 냄새를 풍기고 있었습니다. 사태가 걷잡을 수 없이 불리하게 돌아가자 영감의 곁에서 몽둥이를 들고 험악하게 위협하던 수하들은 슬금슬금 뒷걸음질을 치며 자신들은 그저 돈을 받고 시키는 대로 했을 뿐이라며 비겁하게 변명을 늘어놓기 바빴습니다. 거대한 여인의 조용하지만 압도적인 위엄과 진실을 깨달은 마을 사람들의 단합된 분노 앞에서는 그들이 자랑하던 알량한 주먹과 몽둥이 따위는 한낱 마른 막대기보다도 못한 우스운 쓰레기에 불과했던 것입니다. 폭력을 쓰지 않고도 그저 명백한 진실을 하나씩 짚어내는 것만으로도 사악한 무리들을 스스로 붕괴하게 만드는 여인의 놀라운 지혜와 자비로운 힘은 참으로 위대하고도 아름다운 평화의 기적을 조용히 완성해가고 있었습니다. 아버지를 껴안고 눈물을 흘리던 어린 아들은 여인이 거짓을 밝혀내는 통쾌하고도 고요한 과정을 지켜보며 비로소 마음속 깊은 곳에 자리 잡았던 끔찍한 공포를 씻어내고 환한 미소를 되찾을 수 있었습니다. 우리 아버지는 결코 남의 것을 탐하거나 빚을 질 뿐이 아니라는 것을 저 크고 따뜻한 아주머니께서 온 세상에 증명해 주셨어요. 아이의 맑고 순수한 외침은 얼어붙었던 마을 사람들의 가슴을 따스하게 녹여주며 마당에 모인 모든 이들의 두 눈가에 감동의 뜨거운 눈물이 고이게 만들었습니다. 진실은 언제나 가장 약하고 순수한 자들의 편에 서서 조용히 빛난다는 사실이 너무도 아름답게 증명되고 있었습니다. 억울한 누명을 벗게 된 아버지는 흙투성이가 된 무릎을 꿇고 거대한 여인을 향해 엎드려 큰 절을 올리며 이 크나큰 은혜를 어찌 다 갚아야 할지 모르겠습니다. 산신령님께서 불쌍한 저희 가족을 굽어 살피시어 이런 기적을 내려주셨습니다. 라며 목이 메어 말을 제대로 잇지 못했습니다. 여인은 다급히 몸을 숙여 큼지막한 두 손으로 아버지의 앙상한 어깨를 부드럽게 감싸 쥐어 일으켜 세우며 이것은 기적이 아니라 당신이 평생토록 땀 흘려 지켜온 정직한 삶이 스스로 만들어낸 당연한 결과이니 고개 숙여 감사할 필요가 없다고 한없이 다정하고 포근한 목소리로 위로의 말을 조용하게 건넸습니다. 곁에 서 있던 늙은 하인도 눈물을 닦아내며 여인의 지혜로움에 깊은 감탄을 금치 못했고
그는 다시 한번 용기를 내어 영감이 숨겨두었던 또 다른 치명적인 비밀을 사람들 앞에서 폭로하기 시작했습니다. 저 악독한 영감은 우리 집땅뿐만 아니라 뒷산의 맑은 계곡물까지 흙으로 막아버리고 혼자서만 논에 물을 대려고 수로를 조작한 천하의 몹쓸 짓을 저지른 자입니다. 늙은 하인의 폭로에 마을 농부들은 그동안 가뭄으로 농사를 망쳤던 억울한 사연들이 떠올라 주먹을 부르르 떨며 영감을 향해 거센 분노의 시선을 일제히 쏟아부었고 진실의 무게는 영감의 숨통을 더욱 강하게 옥죄어 오고 있었습니다. 자신의 모든 추악한 범죄가 만천하에 낱낱이 밝혀지자 부자 영감은 마침내 다리의 힘이 완전히 풀려버린 채 차가운 흙바닥에 풀썩 주저앉고 말았으며 넋이 나간 사람처럼 허공만을 멍하니 응시하며 부들부들 떨기만 했습니다. 돈과 권력으로 모든 것을 덮을 수 있다고 믿었던 그의 오만하고 어리석은 착각은 산에서 내려온 단 한 명의 거대한 여인이 지닌 맑은 진실 앞에서 그야말로 처참하고 완벽하게 무너져 내리고 만 것입니다. 마을 사람들은 악당의 비참한 최후를 바라보며 조용히 가슴을 쓸어내렸고 마침내 우리 마을에도 길고 어두웠던 밤이 지나가고 따뜻한 희망의 아침이 찾아왔음을 벅찬 마음으로 실감하고 있었습니다. 여인은 바닥에 주저앉아 덜덜 떠는 부자 영감을 향해 함부로 발길질을 하거나 거친 욕설을 내뱉지 않았으며 오직 깊은 바다처럼 서늘하고도 묵직한 침묵으로 그를 압도하며 스스로의 죄를 깊이 뉘우치도록 무언의 압박을 가하고 있었습니다. 폭력은 또 다른 폭력을 낳을 뿐 진정한 평화는 오직 명백한 진실과 자비로운 용서의 균형 속에서만 피어날 수 있다는 것을 그녀는 오랜 산속 생활을 통해 아주 깊이 깨닫고 있었기 때문입니다. 그녀의 거대한 그림자가 영감의 초라한 몸뚱이를 고요하게 덮어버리자 그는 마치 거대한 산맥에 짓눌린 작은 개미처럼 숨조차 제대로 쉬지 못하고 벌벌 떨기만 했습니다. 자, 이제 숨겨졌던 모든 추악한 거짓들이 백일하에 드러났으니 더 이상의 시끄러운 변명이나 소란은 이 평화로운 마당에 필요치 않다. 여인은 부드럽지만 온 마을에 쩌렁쩌렁하게 울려 퍼지는 맑은 목소리로 단호하게 선언하며 어수선해진 사람들의 마음을 하나로 조용히 차분하게 가라앉혔습니다. 그녀는 영감이 억지로 빼앗으려 했던 가짜 문서를 두 손으로 꽉 쥐고 가볍게 찢어버리며 부서진 종이 조각들을 가을 바람에 훌훌 날려보냈고 그 조각들은 마치 하얀 눈송이처럼 마당 위를 이리저리 맴돌다 흔적도 없이 흙바닥으로 스며들어 영원히 사라져 버렸습니다. 억울한 자들의 족쇄가 완벽하게 풀려나는 참으로 상쾌하고 시원한 찰나의 순간이었습니다. 여인의 행동에 큰 용기를 얻은 마을 청년들은 헛간 구석에 몰래 숨어있던 영감의 수하들을 포위하여 그들이 무단으로 빼앗아갔던 아인의 집의 곡식 포대와 농기구들을 하나도 빠짐없이 원래의 자리로 안전하게 되돌려 놓기 시작했습니다. 거칠고 험악했던 마당은 어느새 동네 사람들의 따뜻한 협동심으로 인해 활기를 되찾기 시작했고 서로의 상처를 보듬어주며 위로하는 다정한 목소리들이 가을 아침에 상쾌한 공기를 타고 온 동네로 아름답게 퍼져나가기 시작했습니다. 빼앗겼던 소중한 일상이 거대한 여인의 따스한 보호 아래 다시금 원래의 궤도를 찾아 평화롭게 돌아가기 시작하는 참으로 눈물겹고도 감동적인 회복의 과정이었습니다. 아이는 잽싸게 우물가로 달려가 맑고 시원한 물을 한 바가지 가득 떠와서는 정신을 차리고 마당 한 구석에 앉아있는 늙은 하인에게 공손하게 두 손으로 내밀며 할아버지 어제 밤부터 저를 지켜주시느라 정말 고생 많으셨어요. 라고 예의 바르게 인사했습니다. 늙은 아이는 도련님의 따뜻한 마음씨에 감동하여 굵은 눈물을 뚝뚝 흘리며 이 늙은이가 살아생전에 이렇게 통쾌하고 기쁜 날을 맞이할 줄은 꿈에도 몰랐다며 떨리는 두 손으로 물바가지를 받아 시원하게 들이켰습니다. 마을을 덮쳤던 지독한 가뭄과도 같았던
끔찍한 시간들이 아이가 떠온 맑은 물 한 모금에 아주 깨끗하게 씻겨 내려가는 듯 했습니다. 여인은 마당 한가운데를 벗어나 천천히 걸음을 옮겨 영감이 교묘하게 빼앗으려 했던 담장 너머의 논밭과 흙으로 막아버린 수로 쪽을 향해 아주 묵직하고도 다정한 발걸음을 내딛기 시작했고, 사람들은 그녀의 뒤를 조용히 따랐습니다. 그녀의 거대한 발길이 닿는 곳마다 억눌려 있던 땅의 기운이 다시 살아나는 듯 흙먼지가 부드럽게 피어올랐고, 시든 농작물들조차 그녀의 따스한 그림자 아래에서 다시금 푸른 생명력을 얻어 고개를 빳빳하게 드는 것만 같았습니다. 자연을 사랑하고 억울한 생명을 보살펴온 그녀의 따스한 본성이 속세에 망가진 땅마저도 다시 포근하게 치유해내는 거룩하고도 조용한 평화의 기적이 일어나고 있었습니다. 수로를 꽉 막고 있던 커다란 바위와 흙더미를 발견한 여인은 소매를 걷어붙이고는 두꺼운 팔뚝으로 그 무거운 돌덩이를 마치 작은 조약돌을 집어던지듯 아주 가볍고 번쩍 들어 올려 옆으로 조용히 치워버렸습니다. 꽉 막혀 있던 물길이 뻥 뚫리자 맑고 차가운 계곡물이 콸콸콸 경쾌한 소리를 내며 메말랐던 논밭을 향해 시원하게 쏟아져 내리기 시작했고, 흙바닥이 물을 머금으며 내뿜는 싱그러운 흙냄새가 온 마을의 공기를 향기롭게 가득 채웠습니다. 마을 사람들은 물이 흐르는 기적 같은 광경을 바라보며 만세를 부르고 덩실덩실 춤을 추며 거대한 여인이 가져다 준 풍요로운 생명력에 깊은 감사와 환호를 보냈습니다. 그 모습을 마당 구석에서 멍하니 지켜보던 부자 영감은 자신이 그토록 탐내던 비옥한 땅과 맑은 물이 결국 원래의 선량한 주인에게로 돌아가는 것을 보며 뼈저린 후회와 함께 자신의 비참한 패배를 완벽하게 인정할 수밖에 없었습니다. 평생토록 남의 것을 빼앗고 억울한 눈물을 흘리게 만들며 쌓아 올린 그의 더러운 모래성은 자연의 순리와 명백한 진실을 품고 산에서 내려온 거대한 여인의 조용한 손짓 한 번의 흔적조차 남기지 않고 완벽하게 무너져 버린 것입니다. 욕심은 결국 스스로의 눈을 멀게 하고 파멸로 이끈다는 옛 어른들의 지혜로운 말씀이 오늘 이 마당에서 아주 명확하게 증명되고 있었습니다. 모든 엉켜있던 문제들을 부드럽고도 완벽하게 풀어낸 여인은 다시 마을 사람들이 모여있는 마당 한가운데로 돌아와 흙이 묻은 커다란 손을 탁탁 털며 아주 편안하고 인자한 얼굴로 빙그레 미소를 지어 보였습니다. 그녀의 거대하고 다정한 미소는 이른 아침의 맑은 햇살과 어우러져 온 동네를 눈부시게 환하게 밝혔고, 며칠 동안 두려움에 떨며 웅크리고 있던 마을 사람들의 가슴 속에 맺혀 있던 불안과 슬픔의 응어리를 눈 녹듯이 완전히 사라지게 만들어 주었습니다. 괴물이라고 오해하며 무서워했던 지난날의 어리석음을 뉘우친 사람들은 이제 그녀를 향해 깊은 존경과 무한한 신뢰의 따스한 눈빛을 아낌없이 보내고 있었습니다. 자, 이제 이 집은 다시 예전처럼 맑은 웃음소리가 넘쳐나는 따뜻하고 평화로운 보금자리로 돌아왔으니 여러분들도 더 이상 두려워하지 마시고 각자의 소중한 일터와 가족들의 품으로 안심하고 돌아가십시오. 여인의 조용하지만 깊은 울림을 가진 목소리는 텅 빈 마당을 가득 채우고 담장을 넘어 저 멀리 산자락에까지 다정하게 메아리쳐 퍼져나갔습니다. 폭력과 억압이 난무하던 무서운 공간이 그녀의 거대한 존재감과 따뜻한 진심 덕분에 하룻밤 사이에 다시금 서로를 위하고 사랑하는 정겨운 시골 마을의 원래 모습으로 아주 고요하고 완벽하게 되돌아온 참으로 따사롭고 평온한 아침의 기적이었습니다. 사람들은 저렇게 크고 따뜻한 힘을 가진 분이 도대체 누구이기에 이 깊은 산골까지 숨어들어와 우리 같은 천한 백성들의 억울함을 달래주시는 걸까 하며 경이로움에 찬 표정으로 수군거리면서도 감히 함부로 정체를 캐묻지 못하고 공손하게 고개만 숙였습니다. 비록 그녀가 과거에 어떤 높고 지엄한 자리에 있었는지 그 소름 돋는 진짜 이름이 무엇인지는
아직 입 밖으로 명확하게 꺼내지 않았지만 그녀가 뿜어내는 고귀하고 자비로운 기품만으로도 동네 사람들은 충분히 깊은 위로와 든든한 보호를 받고 있음을 느꼈습니다. 진정한 은인은 자신의 이름을 내세우지 않고 조용히 선행을 베푼다는 것을 온몸으로 보여주고 있었던 것입니다. 아이는 아버지를 부축하여 방으로 모셔다 드린 후 다시 쪼르르 마당으로 달려나와 거대한 여인의 커다란 손을 자신의 작은 두 손으로 꼭 잡고서 아주머니 정말 고맙습니다. 평생이 은혜를 잊지 않고 착하게 살겠습니다라고 또박또박 약속했습니다. 여인은 아이의 맑은 정수리를 큼지막한 손바닥으로 다정하고 따뜻하게 쓰다듬어주며 네가 흘린 순수한 눈물과 용기 있는 발걸음이 오늘 이 마을의 평화를 지켜낸 것이니 앞으로도 그 올곧은 마음을 절대 잃지 말거라며 칭찬과 격려의 말을 아끼지 않고 듬뿍 부어주었습니다. 참으로 아름답고 세대를 뛰어넘는 따뜻한 교감이 마당 가득 흘러넘치고 있었습니다. 여인은 아직도 마당 한 구석에서 덜덜 떨며 엎드려 있는 부자 영감과 그의 수하들을 향해 고개를 돌리고는 이제 그만 짐을 챙겨 이 마을을 영원히 조용하게 떠나거라. 두 번 다시 선량한 사람들의 땀방울을 거짓으로 훔치려 든다면 그때는 결코 용서하지 않을 것이다라고 엄히 꾸짖었습니다. 그녀의 단호하고도 서늘한 경고는 무력이나 몽둥이보다 훨씬 더 무섭고 깊은 두려움을 악당들의 뼛속 깊이 새겨넣었고 그들은 감히 고개조차 들지 못한 채 불이 나게 바닥을 기듯 도망쳐 자신들의 비루한 거처로 황급히 숨어 들어가며 마을에서 그 더러운 자취를 감추기 시작했습니다. 포악한 무리들이 마을 어귀를 빠져나가 시야에서 완전히 사라지자 비로소 동네 전체에는 기나긴 악몽에서 깨어난 듯한 깊고 평화로운 안도감이 소미불처럼 포근하게 내려앉으며 사람들의 굳은 표정을 환하고 따뜻하게 풀어주었습니다. 아낙네들은 솥단지를 걸고 서로가 모아온 귀한 쌀을 내어 기쁨의 잔치를 벌일 준비를 차분하게 서두르기 시작했고 아이들은 다시 골목길로 쏟아져 나와 맑은 웃음을 터뜨리며 술래잡기를 하는 평범하지만 너무나도 소중한 일상의 풍경이 마법처럼 다시 펼쳐졌습니다. 억울하게 빼앗길 뻔했던 따뜻한 보금자리와 마을의 평화가 거대한 여인의 지혜와 자비 덕분에 완벽하게 제자리를 찾아 고요한 안식을 누리고 있었습니다. 아인의 집 부엌에서는 늙은 하인과 동네 이웃들이 힘을 합쳐 커다란 가마솥에 장작불을 지피고 뽀얀 연기를 모락모락 피어올리며 산에서 내려온 귀하고 은혜로운 손님을 대접하기 위해 정성껏 따뜻한 밥을 짓기 시작했습니다. 구수한 밥 냄새와 보글보글 끓어오르는 된장찌개의 향기가 서늘한 가을바람을 타고 담장을 넘어온 동네를 향기롭게 채우며 사람들의 굶주리고 상처받은 마음까지 아주 포근하고 든든하게 채워주는 듯 했습니다. 며칠 동안 식은 누룽지와 눈물로 밤을 지새워야 했던 이 가족에게 찾아온 이 평화롭고 따뜻한 일상의 냄새는 그 어떤 금은 보화보다도 훨씬 더 값지고 아름다운 위로의 선물이 되어 주었습니다. 거대한 여인은 마루에 편안하게 걸터앉아 바쁘게 오가는 사람들의 정겨운 모습을 아주 맑고 온화한 눈빛으로 가만히 지켜보며 오랫동안 잊고 지냈던 속세의 따뜻한 인지상정과 사람 사는 진정한 냄새를 묵묵히 깊은 가슴으로 기분 좋게 음미하고 있었습니다. 거짓이 거치고 진실이 승리한 마을에는 어느덧 한낮의 따스한 태양이 중천에 떠올라 마당 구석구석을 아주 밝고 눈부시게 비추어주며 새로운 희망의 날이 밝았음을 온 세상에 평화롭고 고요하게 선포하고 있었습니다. 마침내 모든 악당들이 물러가고 숨겨졌던 진실이 환하게 드러나면서 아인의 집은 가장 안전하고 따스한 원래의 모습을 완벽하게 되찾으며 행복한 이야기의 절정을 지나고 있었습니다. 마당에 평화가 찾아오고 사람들이 기쁨의 잔치를 준비하며 분주하게 움직이던 바로 그 무렵이었습니다.
산 밑으로 도망쳤던 부자 영감이 씩씩거리며 다시 나타났는데 놀랍게도 그의 뒤에는 으름장을 놓는 관아의 사또와 창칼로 무장한 수십 명의 포졸들이 시뻘건 얼굴로 흙먼지를 일으키며 우르르 몰려오고 있었습니다. 영감은 돈으로 매수한 타락한 사또를 등에 업고 마지막으로 안갚음을 하려고 기어코 끔찍한 군사들을 이끌고 온 것입니다. 평화롭던 아이네 집 대문 앞은 순식간에 날카로운 쇳소리와 거친 군화 발걸음 소리로 뒤덮이며 다시금 차갑고 무서운 긴장감이 온 동네를 꽁꽁 얼어붙게 만들고야 말았습니다. 거만한 표정의 사또는 화려한 비단 가마에서 거들먹거리며 내려와 헛기침을 크게 한 번 내뱉고는 부자 영감의 가짜 문서를 찢어버린 발칙한 년이 도대체 누구냐며 매서운 눈초리로 마당을 휙 둘러보았습니다. 포졸들은 날카로운 창을 바닥에 쾅쾅 내리찍으며 마을 사람들을 향해 당장 무릎을 꿇지 않으면 엄벌에 처하겠다고 무자비하게 소리를 지르며 위협을 가했습니다. 기쁨에 들떠있던 마을 사람들과 늙은 하인은 혼비백산하여 방금 전까지 부르던 만세를 멈추고 땅바닥에 납작 엎드린 채 사시나무처럼 벌벌 떨기 시작했습니다. 절대적인 권력을 앞세운 사악하고 거센 폭풍이 다시 평화로운 마을을 무참히 덮치고만 것입니다. 부자 영감은 사또의 권세에 기고만장해져서 아까의 비굴했던 모습은 온데간데 없이 목에 핏대를 세우며 저기 뻔뻔하게 서 있는 저 덩치 큰 산속 괴물년이 지엄한 관아의 인장을 무시하고 법도를 어지럽혔으니 당장 하옥시켜 주시옵소서라고 간사하게 아첨을 떨었습니다. 사또는 거대한 여인의 엄청난 체구에 잠시 흠칫 놀랐지만 이내 거만하게 코웃음을 치며 내년이 아무리 힘이 장사라 한들 이 나라의 지엄한 국법과 관아의 날카로운 칼날 앞에서는 한낱 고깃덩어리에 불과하다며 여인을 당장 포승줄로 꽁꽁 묶어 무릎을 꿇리라고 포졸들에게 매몰차고 잔인한 명령을 내렸습니다. 포졸들이 굵은 밧줄을 들고 험악하게 다가오자 아버지를 부축하고 있던 어린아이가 다시금 용기를 내어 앞으로 뛰어나와 두 팔을 활짝 벌리고 여인의 앞을 작은 몸으로 눈물겹게 가로막았습니다. 우리 아주머니는 억울한 사람을 구해준 착한 은인입니다. 나쁜 짓을 한 것은 저 탐욕스러운 영감인데 왜 죄 없는 분을 잡아가려고 하십니까? 아이의 앳되지만 결연한 외침은 삭막한 마당에 쩌렁쩌렁 울렸지만 피도 눈물도 없는 사또는 요망한 어린 놈의 입을 당장 틀어막으라며 매섭게 화를 냈습니다. 아이의 순수한 외침조차 부패한 권력 앞에서는 힘없이 허공에 흩어지는 슬픈 메아리가 될 위기에 처했습니다. 그 끔찍한 순간 거대한 여인은 빙그레 웃으며 뻗어오는 포졸들의 창대를 맨손으로 가볍게 툭 치며 막아내고는 아이의 작은 어깨를 부드럽게 감싸 안아 뒤로 살짝 물러서게 보호했습니다. 그녀의 얼굴에는 그 어떤 두려움이나 당황하는 기색조차 없었고 오히려 이 썩어빠진 지방관리의 한심한 작태를 여유롭게 비웃는 듯한 서늘하고도 맑은 기품만이 고스란히 흘러넘치고 있었습니다. 여인은 크고 맑은 눈동자로 거만한 사또를 똑바로 쏘아보며 진실을 덮으려 관아의 지엄한 이름까지 함부로 더럽히는 꼴을 보니 참으로 가관이구나. 내 놈이 진정 이 나라의 불쌍한 백성을 보살피는 목민관이 맞느냐고 당당하게 꾸짖었습니다. 한낱 무식한 산속 괴물로 여겼던 여인이 이토록 유창하고 기품 있는 양반의 언어로 자신을 꾸짖자 사또는 순간적으로 당황하여 말문이 턱 막혔지만 이내 체면을 구겼다는 분노에 휩싸여 얼굴이 붉어지며 길길이 날뛰기 시작했습니다. 감히 천한 계집이 관아의 수령을 모욕하다니 오늘 내년의 목을 베어 저작거리에 매달아 이 마을 사람들에게 본보기로 삼겠노라며 허리에 찬 칼을 직접 스르렁 뽑아 들고 덤벼들 험악한 기세를 보였습니다. 마당에 엎드린 늙은 하인은 날이 제발 참으시옵소서. 저분은 산속의 짐승들도 함부로 대하지 않는 참으로 맑은 분이십니다.
라며 눈물로 애원했지만 사또의 귀에는 아무것도 들리지 않았습니다. 찰나의 순간 거대한 여인은 깊은 한숨을 한 번 내쉬더니 오랫동안 산속의 낡은 옷자락 깊숙한 곳에 꽁꽁 숨겨두었던 묵직하고도 차가운 쇠붙이 하나를 천천히 꺼내어 마당을 향해 높이 치켜들었습니다. 구름 사이로 쏟아져 내린 가을 햇살이 그녀의 거대한 손에 들린 그 둥근 물건에 부딪히며 눈이 멀 것 같이 찬란하고도 압도적인 황금빛을 뿜어내어 포졸들과 사또의 시야를 순식간에 하얗게 가려버렸습니다. 그것은 바로 왕실의 최고 어른이자 억울한 백성의 원한을 풀어주기 위해 전국을 돌며 탐관 오리들을 엄히 벌하던 전설 속의 위대한 신분을 증명하는 눈부신 마패와 왕실의 거룩한 옥관자였습니다. 무지렁이 백성들을 끔찍하게 괴롭히던 사또와 영감은 그 황금빛 인장에 새겨진 5마리의 위풍당당한 말, 그림과 지엄한 왕실의 문양을 발견하고는 망치로 머리를 세게 얻어맞은 듯 그 자리에 뻣뻣하게 굳어버리고 말았습니다. 과거 조정에서 가장 공명정대하기로 이름이 높았으나 세상의 부질없는 탐욕에 환멸을 느끼고 돌연 자취를 감추어 전설로만 떠돌던 왕의 친누이 대군 자가께서 바로 눈앞에 저 거대한 여인이었다는 소름 돋는 진실을 깨달은 것입니다. 암행어사 출두야라는 요란한 외침 없이도 그 묵직한 마패 하나가 온 조선을 단숨에 뒤집어 놓을 만한 엄청난 파괴력을 고스란히 뿜어내고 있었습니다. 거대한 여인은 산맥처럼 뿜어져 나오는 압도적인 위엄으로 사또를 굽어보며 내비록 시끄러운 세상을 등지고 험한 산골에 묻혀 자연을 벗삼아 조용히 늙어가려 했으나 너희 같은 썩은 무리들이 힘없는 백성의 피눈물을 잔인하게 쥐어짜는 꼴을 보니 도저히 참을 수가 없었느니라고 우레와 같이 호통을 쳤습니다. 그녀의 쩌렁쩌렁한 목소리는 관아의 권세를 등에 업고 날뛰던 사또의 얄팍한 영혼을 갈기갈기 찢어 놓았고 포졸들은 자신들이 방금 전까지 조선 최고 권력자에게 감히 창을 겨누었다는 끔찍한 사실에 혼절할 듯 놀라들고 있던 무기들을 바닥에 우수수 떨어뜨리며 일제히 땅바닥에 엎드렸습니다. 비겁한 사또는 이마가 깨지도록 마당의 단단한 돌바닥에 머리를 대으며 죽을 죄를 지었습니다. 소인이 눈이 멀어 고귀하신 대군 자가를 몰라뵙고 큰 결례를 범하였으니 부디 목숨만은 살려주시옵소서라며 아까의 거만한 오만함은 온데간데 없이 비루한 눈물 콧물을 질질 흘리며 구차하게 목숨을 구걸하기 시작했습니다. 부자 영감 역시 충격으로 인해 하얀 거품을 물고 쓰러지기 일보 직전의 상태가 되어 손이 발이 되도록 싹싹 빌며 자신은 사또가 시키는 대로 했을 뿐이라며 이제 와서 모든 책임을 남에게 떠넘기는 추악한 본성을 끝까지 드러내며 마당을 뒹굴었습니다. 그야말로 통쾌하고도 완벽한 악당들의 비참한 몰락이었습니다. 여인은 흙바닥을 기며 살려달라고 애원하는 두 악당을 아주 차갑고도 경멸 어린 눈빛으로 내려다보며 너희들이 흘리는 그 더러운 눈물은 진정으로 죄를 깊이 뉘우쳐서 나오는 것이 아니라 오직 얄팍한 목숨을 부지하기 위한 비겁한 두려움의 결과일 뿐이니 결코 용서받지 못할 것이다. 라고 매섭게 꾸짖었습니다. 그리고는 땅에 바짝 엎드려 벌벌 떨고 있는 포졸들을 향해 당장 이 타락한 사또와 간악한 부자 영감을 굵은 오라로 묶어 한양의 의금부로 당장 압송하라는 지엄하고도 추상 같은 명령을 내렸고 포졸들은 살기 위해 재빨리 움직여 두 악당을 꽁꽁 결박했습니다. 굵은 쇠사슬에 묶여 죄인용 수레에 질질 끌려가는 부패한 사또와 부자 영감의 비참한 뒷모습을 바라보며 숨 죽이고 있던 동네 사람들은 마침내 가슴속에 꽉 막혀 응어리졌던 깊은 체증이 시원하게 뻥 뚫리는 것을 느끼며 뜨거운 환호성을 질렀습니다. 누구도 감히 맞설 수 없을 거라 여겼던 무서운 권력자와 돈 많은 악당이 산속에서 내려온 진정한 정의의 사도 앞에서 그토록 허무하고 비참하게 무너지는 광경은
마을 사람들에게 영원히 잊지 못할 통쾌한 전설로 굳게 남게 될 것이 분명했습니다. 거대한 여인의 소름 돋는 진짜 정체는 억울한 자들에게는 위대한 구원의 빛이요. 악인들에게는 무서운 공포의 철퇴였습니다. 포졸들이 죄인 수레를 끌고 마을 어귀를 완전히 벗어나자 그제야 마당을 무겁게 가득 채우고 있던 날, 선 긴장감이 봄눈 녹듯이 스르르 풀리며 다시금 평화롭고 고요한 가을날에 일상으로 돌아갈 수 있었습니다. 마을 어르신들은 여인의 압도적인 위엄과 거룩한 신분에 깊이 감격하여 모두 땅에 엎드려 대군자가 만세를 목 놓아 외치며 뜨거운 감사의 큰절을 올렸고, 아버지를 껴안고 울던 작은 아이도 여인의 크고 따뜻한 손을 다시금 꽉 붙잡으며 우리를 구해준 세상에서 가장 멋진 영웅이라며 맑고 순수한 미소를 지어 보였습니다. 눈물과 고통이 완전히 떠난 자리에 찾아온 기적 같은 커다란 기쁨이었습니다. 거대한 여인은 차가운 땅에 엎드린 마을 사람들을 향해 곤란한 미소를 지으며 급히 커다란 손을 저어 그들을 만류하고는 내 진짜 이름과 지엄한 신분은 이미 아주 오래전에 험한 산속에 묻어버린 지 오래이니 이제 나를 대군이라 부르지 말고 그저 덩치 큰 이웃집 아주머니로 편하게 대해 주시오. 라고 부드럽게 당부했습니다. 그녀는 화려한 권력의 자리로 돌아갈 마음이 추호도 없었으며 오직 억울한 눈물이 사라진 평화로운 산골 마을의 고요한 일상만을 간절히 바라고 있었기 때문입니다. 그 소박하고 겸손한 진심은 마을 사람들의 가슴에 더욱 깊고 진한 감동의 물결을 잔잔하게 일으켰습니다. 다친 아버지는 간신히 기운을 차리고 일어나 여인에게 머리를 깊이 조아리며 하늘 같은 은혜에 보답할 길은 없사오나 저희가 정성껏 지은 따뜻한 식사라도 한 끼 대접하고 싶으니 부디 누추한 마루에 앉아 편히 쉬어 가십시오. 라고 간절히 청했습니다. 여인은 그 따뜻한 제안을 흔쾌히 수락하며 마당 한가운데에 놓인 너른 평상에 기분 좋게 털썩 주저앉았고, 동네 아낙네들은 환호성을 지르며 부엌으로 달려가 남은 식재료들을 몽땅 끌어모아 세상에서 가장 풍성하고 맛있는 잔치상을 차릴 준비를 서둘러 시작했습니다. 이제야말로 이 낡고 오래된 초가집이 진정한 평화와 사람 사는 정을 가득 품은 보금자리로 완벽하게 부활하는 순간이었습니다. 아궁이의 장작불이 타닥타닥 기분 좋은 소리를 내며 타오르고 굴뚝에서는 끊임없이 하얀 연기가 피어오르며 저녁 노을이 붉게 물드는 마을의 하늘을 아름답게 수놓기 시작했습니다. 늙은 하인도 절뚝이는 다리를 이끌고 부엌을 부지런히 들락거리며 싱싱한 물을 썰어 시원한 국을 끓이고 집집마다 소중히 숨겨두었던 묵은지며 쌉싸름한 산나물 무침들이 커다란 소반 위에 산더미처럼 먹음직스럽게 쌓여가기 시작했습니다. 마당을 가득 채운 고소한 참기름 냄새와 구수한 밥 냄새는 며칠 동안 악당들에게 시달리며 텅 비어버린 사람들의 줄인 배와 지친 영혼을 아주 다정하게 어루만지며 포근하게 위로해주고 있었습니다. 고요한 일상의 평화가 빚어내는 참으로 향기롭고 눈물겨운 저녁 풍경이었습니다. 아이는 신이 나서 꼬리치는 동네 바둑이와 함께 넓은 마당을 이리저리 뛰놀며 방금 전까지 무서운 사또가 거만하게 서 있던 바로 그 자리에서 케르르 맑은 웃음을 터뜨렸고, 그 순수한 웃음소리는 여인의 귀에 세상 어떤 아름다운 음악보다도 더 경쾌하고 달콤하게 들려왔습니다. 무서운 권력과 탐욕이 잔인하게 짓밟았던 땅이라도 순수한 아이의 발걸음과 맑은 웃음이 닿으면 금세 이렇게 따뜻한 생명력을 되찾는다는 것을 여인은 마루에 앉아 미소 띤 얼굴로 묵묵히 지켜보며 깊은 안도감을 느꼈습니다. 진정한 힘은 날카로운 칼끝에서 나오는 것이 아니라 서로를 아끼고 보듬어주는 이 따스한 마을의 일상 풍경 속에 조용히 살아 숨쉬는 것이었습니다. 해가 완전히 저물고 밤하늘에 반짝이는 맑은 별들이 하나둘씩 수줍게 얼굴을 내밀 무렵, 마침내 마당 한가운데에
커다란 멍석이 넓게 깔리고 온 마을 사람들이 빙 둘러앉아 함께 식사를 나누는 성대한 잔치가 고요하게 벌어졌습니다. 밥상 한가운데에는 거대한 여인을 위해 특별히 커다란 가마솥 뚜껑에 한가득 퍼 올린 윤기. 나는 고봉밥과 구수한 산채 비빔밥이 정성스럽게 차려졌고 여인은 사람들의 따뜻한 마음에 깊이 감사하며 큼지막한 나무 숟가락으로 아주 맛있고 복스럽게 밥을 떠먹었습니다. 그녀의 호탕하고 시원스러운 식사 모습에 밥상 머리에서는 훈훈하고 기분 좋은 웃음꽃이 끊임없이 피어나며 차가웠던 가을밤의 공기를 아주 따스하게 덮이고 있었습니다. 동네 어르신들은 맑은 막걸리 잔을 기분 좋게 기울이며 지난 며칠간 겪었던 끔찍한 일들을 안내거리 삼아 이야기하며 이제 우리 마을에는 관아의 사또보다 무섭고 산신령보다 훨씬 든든한 수호신이 생겼으니 두 다리 쭉 뻗고 편히 잘 수 있겠다며 너스레를 떨었습니다. 여인은 어르신들의 농담에 껄껄 소리내어 호탕하게 웃으면서도 산속 깊은 곳에서 홀로 외롭게 밥을 먹던 시절에는 결코 느낄 수 없었던 사람들의 따스한 온기와 정을 새삼스럽게 가슴속에 꾹꾹 눌러 담으며 깊은 감동을 만끽하고 있었습니다. 산을 내려와 마주한 끔찍한 악의 얼굴은 슬펐지만 그 악을 이겨낸 뒤에 찾아온 이 평범한 사람들의 선량한 웃음은 참으로 눈부시게 아름다웠습니다. 따뜻한 밥을 든든하게 먹은 아이가 졸린 눈을 비비며 거대한 여인의 곁으로 슬그머니 다가와 그녀의 넓은 무릎을 베고 아주 편안하게 눕자 여인은 투박하지만 한없이 다정한 손길로 아이의 작은 등을 토닥토닥 두드려주며 다정한 자장가를 속삭이듯 흥얼거리기 시작했습니다. 맑고 고요한 밤하늘 아래로 조용히 퍼져나가는 여인의 낮은 콧노래는 마을 사람들의 지친 마음을 포근하게 어루만지는 훌륭한 치유의 노래가 되어 집집마다 평화로운 잠을 다정하게 부르고 있었습니다. 부자 영감의 폭언과 포졸들의 끔찍한 창칼 소리가 휩쓸고 갔던 무서운 흔적들은 이제 따뜻한 밤냄새와 다정한 자장가 소리 속으로 완전히 녹아내려 자취를 감추었고 온전한 평화가 마당을 포근하게 덮었습니다. 늙은 하인도 모처럼 아주 편안한 미소를 지으며 부엌 귀퉁이에 앉아 낡은 담뱃대를 톡톡 두드리며 밤하늘을 향해 우리 어린 도련님이 이토록 훌륭하고 거룩한 은인을 모시고 와서 집안에 무너진 큰 기둥을 다시 세워주셨으니 이제 당장 죽어도 한이 없다고 조용히 혼잣말을 읊조리며 감사의 눈물을 훔쳤습니다. 불의에 맞서 끝까지 무릎 꿇지 않았던 아버지의 꼿꼿한 용기와 위엄을 무릅쓰고 험한 산길을 오른 아이의 순수한 간절함이 결국 하늘의 마음을 움직여 전설 속에 잠들어 있던 위대한 수호신을 깨워낸 셈이었습니다. 거짓과 폭력은 결코 진실과 사랑의 단단한 연결고리를 끊어낼 수 없다는 지엄한 진리가 밝게 빛나는 달빛 아래에서 조용히 증명되고 있었습니다. 동네 아낙네들은 빈 밥상을 부지런히 물리고 가마솥에 남은 고소한 누룽지와 따뜻한 숭늉을 사람들에게 한 그릇씩 정성껏 나누어 주며 이 숭늉처럼 우리 동네의 인심도 언제나 따뜻하고 구수하게 끌어넘치기를 바란다며 아주 정겨운 덕담을 다정하게 주고받았습니다. 숭늉 한 모금에 마른 목을 축인 마을 사람들은 거대한 여인을 향해 다시 한번 깊은 감사의 인사를 전하며 내일 아침이 밝으면 여인이 머무는 산속 오두막을 찾아가 감사의 보답으로 겨울을 무사히 날 튼튼한 장작과 쌀자루를 몰래 가져다 놓자며 자기들끼리 훈훈한 모의를 하기도 했습니다. 서로를 진심으로 위하는 넉넉하고 따스한 마음 씀씀이가 이 고요한 가을밤을 더욱 눈물겹고 평온하게 장식하며 깊은 감동의 온기를 더해주고 있었습니다. 거대한 여인은 잠든 아이의 이마에 맺힌 땀방울을 부드럽게 닦아주며 밤하늘에 쏟아지는 찬란한 별빛을 가만히 올려다보았고 수십 년 동안 산속에서 홀로 다스려왔던 내면의 깊은 고요함이 오늘은 사람들 사이에 시끌벅적한 온기 속에서도 전혀 흐트러지지 않고
평화롭게 유지된다는 사실에 작게 미소를 지었습니다. 자신의 끔찍한 괴물 같은 겉모습을 전혀 두려워하지 않고 진심으로 맑은 눈물을 흘려준 이 작은 아이 덕분에 스스로 단단하게 쌓아 올렸던 마음의 벽을 완벽하게 허물고 세상 속으로 다시 내려와 진정한 정의와 평화를 지켜낼 수 있었던 것입니다. 거룩한 여인과 순수한 아이의 아름다운 만남이 빚어낸 이 기적. 같은 밤이 부드러운 달빛을 타고 아주 고요히 흘러가고 있었습니다. 마침내 즐거운 잔치가 끝나고 사람들이 하나둘씩 각자의 따뜻한 보금자리로 돌아가기 시작하자 왁자지껄하던 넓은 마당에는 다시금 고요하고 평화로운 침묵이 부드럽게 내려앉으며 마을의 깊은 밤을 완벽하게 감싸 안았습니다. 차가운 헛간에 갇혀 피눈물을 흘렸던 아버지는 어느새 따뜻한 방 안에서 새근새근 평온하게 잠든 아들의 작은 손을 꽉 잡고서 오늘 하루 겪었던 폭풍 같은 위대한 기적들을 마음속 깊이 새기며 평안한 잠자리에 들 완벽한 준비를 마쳤습니다. 낡은 초가집에 열린 대문 틈 사이로 시원하고 맑은 가을바람이 조용히 밀려 들어오며 이 집안에 서려있던 모든 억울함과 깊은 슬픔의 흔적들을 밤하늘 저 멀리로 영원히 날려보내주며 길고 길었던 하루를 아주 다정하고 포근하게 마무리해주고 있었습니다. 밤이 깊어갈수록 마을을 감싸는 평화로운 공기는 더욱 맑고 투명해지며 사람들의 지친 마음을 다정하게 어루만져 주었습니다. 어젯밤에 시끌벅적했던 잔치의 여운이 가라앉은 마당에는 이제 풀벌레들의 청아한 노랫소리만이 은은하게 울려 퍼지며 고요한 가을밤의 정취를 한껏 더해주고 있었습니다. 거대한 여인은 마루 끝에 편안하게 기대어 앉아 밤하늘에 총총히 박힌 별빛들을 가만히 올려다보며 오랜만에 맛보는 속세의 따뜻한 평온함을 온몸으로 깊이 음미하고 있었습니다. 산속의 외로운 적막과는 또 다른 이 사람 사는 동네의 포근한 숨결이 그녀의 거칠었던 가슴 속을 아주 부드럽고 촉촉하게 적셔주는 참으로 아름다운 밤이었습니다. 다음 날 아침이 밝아오자 마을에는 예전과 똑같은 따스한 햇살이 비추었지만 사람들의 얼굴에 핀 웃음꽃은 그 어느 때보다도 환하고 눈부시게 빛나고 있었습니다. 무서운 악당들이 사라진 골목길에는 아이들의 경쾌한 발걸음 소리가 다시금 생기 있게 울려 퍼졌고 우물가에 모인 아낙네들의 수다 소리에도 맑고 경쾌한 기쁨이 가득 묻어나고 있었습니다. 지난 며칠 동안 마을을 짓누르던 무거운 두려움과 절망의 그림자는 거대한 여인이 몰고 온 맑은 바람에 깨끗이 씻겨 내려가고 이제는 오직 서로를 아끼고 보듬는 다정한 이웃들의 넉넉한 인심만이 동네 구석구석을 따뜻하게 채우고 있었습니다. 아침 일찍부터 동네 사람들은 약속이라도 한 듯 각자의 집에서 가장 귀하고 좋은 것들을 조금씩 챙겨들고 아이네 집 대문 앞을 조심스럽게 서성거리기 시작했습니다. 어떤 이는 갓 낳은 따뜻한 달걀 꾸러미를 들고 왔고 어떤 이는 산에서 정성껏 캐온 귀한 약초와 달콤한 꿀단지를 안고 와서는 여인에게 감사의 마음을 전하고 싶어 했습니다. 그들은 더 이상 그녀를 무서운 괴물이라고 부르지 않았으며 오히려 하늘이 내려주신 세상에서 가장 따뜻하고 든든한 수호신으로 여기며 깊은 존경과 진심 어린 사랑의 눈빛을 아낌없이 보내며 고마움을 표현하고 있었습니다. 거대한 여인은 사람들이 내미는 소박하지만 정성 가득한 선물들을 마주하고는 몹시 쑥스러운 듯 커다란 손으로 뒷머리를 극적이며 빙글에 온화한 미소를 지어 보였습니다. 네, 비록 덩치가 크고 투박하여 남들에게 오해를 사기 쉬운 늙은이일 뿐인데 이토록 분에 넘치는 사랑을 주시니 그저 몸둘 바를 모르겠소이다라며 겸손하게 고개를 숙이는 그녀의 모습은 영락없는 다정한 이웃집 아주머니의 포근한 자태였습니다. 화려한 궁궐의 귀한 대접보다도 이 마을 사람들의 거칠고 투박한 손길에 담긴 진솔한 애정이 그녀의 가슴을 훨씬 더 벅차고 따뜻하게 감동시키며 맑은 기쁨을 선사하고 있었습니다. 늙은 하인은 아침 일찍 일어나
마당을 반질반질하게 쓸어놓고는 여인이 편히 쉴 수 있도록 마루 위에 깨끗하고 푹신한 무명료를 반듯하게 깔아두며 지극정성으로 은인을 모셨습니다. 도련님의 맑은 눈물을 닦아주시고 우리 주인 어른의 억울한 목숨을 살려주신 대군자가님의 그 크고 깊은 은혜는 제 뼈가 가루가 되어도 결코 잊지 못할 것입니다. 라며 연신 허리를 굽혀 감사 인사를 올렸습니다. 여인은 늙은 하인의 주름진 두 손을 덥석 잡으며 이제 그런 부담스러운 호칭은 거두고 그저 편안하게 이웃의 정을 나누며 살아가자고 다정하게 타일러 주었습니다. 상처를 딛고 일어난 아버지는 어느새 잃어버렸던 삶의 활기를 완벽하게 되찾고 맑은 물이 콸콸 쏟아져 들어오는 자신의 소중한 논밭을 흐뭇하게 바라보며 희망찬 내일을 굳게 다짐하고 있었습니다. 가짜 빚 문서로 인해 조상 대대로 물려받은 땅을 고스란히 빼앗길 뻔했던 끔찍한 악몽은 지나갔고 이제는 거대한 여인의 지혜 덕분에 다시금 풍요로운 수확을 꿈꿀 수 있게 된 것입니다. 아버지는 흙 묻은 밀을 어깨에 짊어지고 콧노래를 부르며 밭으로 향했고 그 뒷모습에서는 가족을 지켜냈다는 자랑스러움과 가장으로서의 단단한 책임감이 아주 듬직하게 묻어나고 있었습니다. 씩씩한 아이는 아침부터 거대한 여인의 뒤를 졸졸 따라다니며 마치 어미새를 따르는 아기 새처럼 한시도 곁을 떠나지 않고 다정하게 제잘제잘 이야기꽃을 피웠습니다. 아주머니가 어제 그 나쁜 사또를 혼내주실 때 번쩍거리던 그 황금색 물건은 도대체 무엇이었나요? 저도 커서 아주머니처럼 약한 사람들을 지켜주는 크고 멋진 영웅이 되고 싶어요. 아이의 맑고 티 없는 호기심 가득한 질문에 여인은 껄껄 소리내어 크게 웃으며 네가 가진 그 올곧고 착한 마음씨야말로 진짜 세상을 구하는 위대한 영웅의 힘이란다라고 따뜻하게 대답해 주었습니다. 여인은 아이의 손을 잡고 마을 뒷산의 고즈넉한 오솔길을 따라 천천히 산책을 나서며 오랜만에 만끽하는 맑은 가을 햇살과 청명한 바람의 기분 좋은 속삭임을 다정하게 들었습니다. 길가에 피어난 소박한 들국화의 향기가 두우 사람의 발걸음을 가볍게 만들어 주었고 나뭇가지 위에서 지저귀는 산새들도 거대한 여인과 작은 아이의 평화로운 동행을 기쁜 마음으로 노래하며 축복해 주는 듯했습니다. 세상에 시끄러운 다툼과 욕망이 완전히 사라진 숲길에는 오직 깊고 따뜻한 평화의 기운만이 부드럽게 감돌며 두 사람의 맑은 영혼을 한없이 포근하게 안아주고 치유해주고 있었습니다. 산책을 마치고 마을로 다시 내려오는 길에 마주친 이웃들은 모두가 하던 일을 잠시 멈추고 밝은 얼굴로 다가와 여인에게 깊은 고개 숙여 진심 어린 다정한 인사를 건넸습니다. 괴물이라며 돌을 던지고 피하던 지난날에 어리석음을 뉘우친 사람들은 이제 그녀가 뿜어내는 따스한 온기와 태산 같은 위엄을 진심으로 존경하고 사랑하게 된 것입니다. 여인은 투박한 손으로 아낙네들의 물동이를 가볍게 들어주고 노인들의 무거운 짐을 거뜬히 옮겨주며 마을 사람들의 고단한 일상 속에 아주 자연스럽고도 다정하게 스며들어 진정한 이웃사촌의 정을 넉넉하게 나누어주고 있었습니다. 낮이 훌쩍 지나고 어느덧 붉은 저녁 노을이 마을의 초가지붕들을 아름답게 물들이기 시작할 무렵 아이네 집 부엌에서는 어제보다 더 따뜻하고 정성스러운 저녁 식사를 준비하느라 분주한 기분 좋은 소리들이 흘러나왔습니다. 오늘은 동네 사람들과 왁자지껄하게 나누는 큰 잔치가 아니라 오직 가족의 생명의 은인인 여인만을 위해 아버지와 늙은 하인이 마음을 다해 차려내는 참으로 오붓하고 뜻깊은 감사와 사랑의 밥상이었습니다. 아궁이에서는 굵은 참나무 장작이 타닥타닥 기분 좋은 소리를 내며 붉게 타올랐고 가마솥에서는 뱁살로 지은 고슬고슬한 밥 익는 냄새가 온 집안을 구수하게 채웠습니다. 늙은 하인은 뒷산에서 갓 뜯어온 연한 향취의 더덕을 정성껏 두드려 매콤하고
달짝지근한 양념을 듬뿍 발라 화로에 노릇노릇하게 굽고 아버지는 아껴두었던 귀한 참기름을 듬뿍 둘러 맛깔스러운 산나물을 다정하게 무쳐냈습니다. 화려한 고기 반찬이나 값비싼 해산물은 비록 없었지만 그들이 피땀 흘려 가꾼 깨끗한 땅에서 얻은 귀한 생명들을 온 마음을 다해 요리한 이 소박한 밥상이야말로 여인에게 바칠 수 있는 가장 훌륭하고 위대한 진심이었습니다. 부엌에서 피어오르는 하얀 연기는 마치 하늘로 올라가는 따뜻한 감사의 기도처럼 고요한 저녁 하늘을 향해 아름답게 피어오르고 있었습니다. 둥글고 커다란 보름달이 마을 뒷산 너머로 환하게 떠오르며 마당을 부드러운 은빛으로 가득 채울 무렵 마침내 캔마루 위로 김이 모락모락 피어나는 따뜻하고 소박한 저녁 밥상이 조용하게 차려졌습니다. 여인은 정갈하게 차려진 음식을 가만히 내려다보며 그 속에 담긴 이 가족의 맑은 눈물과 깊은 정성을 온전히 느끼며 눈시울이 아주 조금 붉어지는 것을 조용히 숨겼습니다. 산속에서 홀로 차가운 이슬을 맞으며 견묻던 수많은 밤들을 위로받는 드듯 이 평범하고 따스한 사람들의 저녁 식탁은 그녀의 굳게 닫혀있던 마음의 문을 완전히 활짝 열어주었습니다. 자어서 들랑가 아버지가 공손하게 두 손으로 수저를 내밀며 권하자 여인은 큼지막한 입을 벌려 고봉으로 담긴 하얀 쌀밥을 아주 맛있고 복스럽게 한가득 떠서 입에 조용히 넣었습니다. 구수한 밥알이 씹힐 때마다 함께 곁들인 향긋한 더덕구이의 단맛이 입안 가득 퍼지며 여인의 얼굴에는 세상을 다 얻은 듯한 가장 맑고 편안한 웃음꽃이 환하게 피어났습니다. 밥 한 그릇에 이토록 깊은 사람의 정과 따뜻한 위로가 담길 수 있다는 사실을 그녀는 이 소박한 마루에 앉아 참으로 오랜만에 뼈저리게 실감하며 깊은 감동의 식사를 이어갔습니다. 식사를 마친 후 여인은 뱃마루에 편안하게 등을 기대고 앉아 마당을 환하게 비추는 둥근 달빛을 가만히 바라보며 아주 맑고 온화한 표정으로 콧노래를 부드럽게 흥얼거렸습니다. 그녀 곁에는 아이가 마치 귀여운 강아지처럼 착 달라붙어 여인의 거칠지만 따뜻한 손바닥을 장난치듯 조물조물 만지며 행복한 미소를 짓고 있었고 그 평화로운 모습을 지켜보는 아버지와 늙은 하인의 얼굴에도 깊은 안도감과 든든함이 넉넉하게 흘러넘치고 있었습니다. 무서운 칼바람이 불던 어제의 끔찍한 기억은 온데간데 없이 사라지고 오직 서로를 굳게 믿고 의지하는 다정한 한 가족의 아름다운 밤이 무르익고 있었습니다. 밤바람이 제법 선선해지자 늙은 하인은 방 안에서 두툼하고 부드러운 목화솜 이불을 꺼내어 여인의 무릎 위로 조심스럽게 덮어주며 밤이 찹니다. 부디 감기 드시지 않게 몸을 따뜻하게 잘 여미시옵소서 라고 다정하게 챙겼습니다. 여인은 이불의 푹신한 감촉을 느끼며 빙그레 미소를 지었고 내 평생 이토록 마음이 든든하고 따뜻한 밤은 참으로 오랜만이라며 자신을 위해 애쓰는 사람들의 고운 마음씨에 거듭 깊은 감사를 조용히 표했습니다. 서로가 서로의 체온을 나누며 고단한 삶의 상처를 어루만지는 이 고즈넉한 풍경은 달빛 아래에서 마치 한 폭의 아름다운 수묵화처럼 평온했습니다. 아이는 졸음이 가득 몰려오는 눈을 애써 부릅뜨며 아주머니 내일 아침에 해가 뜨면 우리 밭에 같이 가서 빨갛게 익은 고추도 따고 달콤한 참외도 같이 따먹어요. 라며 새끼손가락을 쏙 내밀어 약속을 청했습니다. 여인은 자신의 커다란 새끼손가락을 아이의 작고 귀여운 손가락에 조심스레 걸어주며 아주 다정하고 부드러운 목소리로 오냐. 내일은 네가 좋아하는 참외를 내 이 커다란 치마폭에 가득 담아주마. 라고 즐겁게 약속했습니다. 두 사람의 맑고 순수한 약속은 밤하늘에 빛나는 별자리에 깊이 새겨지듯 영원히 변치 않을 다정한 우정의 징표가 되었습니다. 아버지는 따뜻한 숭늉이 담긴 사발을 두 손으로 조심스럽게 받쳐들고 여인에게 건네며 대군 자가님의 이 크나큰 은혜 덕분에
저희 가족은 비로소 삶의 든든한 뿌리를 다시 깊게 내릴 수 있었습니다. 앞으로는 남을 돕고 배려하며 자가님의 그 맑은 가르침을 평생토록 잊지 않고 착하게 실천하며 살겠습니다라고 굳게 맹세했습니다. 여인은 숭늉을 천천히 마시며 고개를 끄덕였고 그 착한 다짐이 부디 변치 말고 이 마을의 따뜻한 평화를 오래도록 튼튼하게 지켜내는 아름다운 밑거름이 되기를 마음속 깊이 간절하게 기원해 주었습니다. 마을 전체가 깊은 잠에 빠져들고 개구리 울음소리만이 고요하게 들려오는 한밤중이 되자 여인은 아이를 안아들어 방 안의 따뜻한 아랫목에 포근하게 눕혀주고는 낡은 이불을 목 끝까지 다정하게 덮어주었습니다. 새근새근 평화롭게 숨을 쉬며 잠든 아이의 천사 같은 얼굴을 가만히 내려다보던 여인의 거대한 그림자는 더 이상 두려움의 대상이 아니라 세상을 악으로부터 지켜내는 가장 든든하고 따스한 수호신의 아름다운 모습으로 방안을 고요하게 채우고 있었습니다. 억울한 자들의 눈물을 닦아내고 진정한 정의를 바로 세운 그녀의 거룩한 사명이 아주 따뜻하고 완벽하게 마무리되는 순간이었습니다. 밖으로 다시 걸어 나온 여인은 마당 한가운데에 서서 하늘을 둥글게 비추는 보름달을 향해 깊은 숨을 들이마시며 며칠 동안 폭풍처럼 휘몰아쳤던 모든 소란스러운 일들을 가슴속에서 아주 차분하고 평온하게 가라앉혔습니다. 그녀가 다시 깊고 험한 산속의 고요한 오두막으로 언제 돌아갈지는 아무도 모르는 일이었지만 적어도 지금 이 순간만큼은 이 작고 평화로운 산골 마을에 머물며 선량한 사람들의 곁을 든든하게 지켜주리라 굳게 마음먹었습니다. 진실의 힘은 세상을 호령하는 권력보다 훨씬 더 무겁고 사랑의 온기는 그 어떤 매서운 겨울바람보다도 강하다는 사실을 맑게 깨달은 밤이었습니다. 달빛은 초가집의 낡은 지붕과 마당의 장독대를 부드럽게 쓰다듬으며 온 동네를 은은한 은빛으로 포근하게 감싸 안았고 마을을 지켜내는 늙은 당산나무도 바람의 잎사귀를 흔들며 거대한 여인에게 깊은 존경의 고개 숙인 인사를 건네는 듯 했습니다. 거짓과 탐욕이 잔인하게 파괴하려 했던 이 선량한 농부들의 삶의 터전은 이제 세상에서 가장 맑고 단단한 진실의 울타리 안에서 그 어느 때보다도 완전하고 고요한 평화를 아주 넉넉하게 누리고 있었습니다. 깊은 밤의 정적은 이 마을 사람들에게 주어지는 가장 달콤하고 완벽한 보상의 포근한 선물이 되어 주었습니다. 여인은 팻마루 끝에 다시 편안하게 자리를 잡고 앉아 풀벌레들의 청아한 합창 소리를 자장가 삼아 두 눈을 스르르 감으며 속세에 내려와 맺은 이 따뜻하고 아름다운 인연들에 대해 조용히 깊은 감사를 올렸습니다. 눈물을 흘리며 험한 산길을 찾아온 한 아이의 순수함이 거대한 산맥처럼 얼어붙어 있던 자신의 마음을 녹였고 결국 온 마을을 구원하는 눈부신 기적을 낳았으니 이 모든 것이 참으로 신비롭고 다정한 하늘의 뜻이 분명했습니다. 그녀의 입가에 맴도는 옅은 미소는 깊어가는 가을밤의 맑은 공기를 더욱 따스하고 향기롭게 만들어주고 있었습니다. 마을을 맴돌던 차갑고 무거운 긴장감은 아침 이슬처럼 흔적도 없이 완전히 사라져버렸고 이제는 집집마다 굴뚝을 타고 내려온 따뜻한 온기만이 사람들의 편안한 꿈자리를 다정하게 맴돌며 행복한 내일을 아주 조용하게 속삭여주고 있었습니다. 욕심 많은 부자 영감과 썩어빠진 사또가 끌려간 자리에는 맑고 깨끗한 흙냄새와 이웃 간의 다정한 웃음소리만이 새롭게 피어나며 진정한 삶의 가치를 아름답게 증명하고 있었습니다. 사람들은 마음속 가장 깊은 곳에 든든한 수호신을 품고서 아무런 걱정 없이 세상에서 가장 달콤하고 깊은 잠의 바다로 아주 부드럽게 빠져들고 있었습니다. 거대한 여인은 잠든 세상을 향해 세상에서 가장 부드럽고 맑은 눈빛을 보내며 길고 길었던 정의롭고 따뜻한 이 옛날 이야기의 마지막 장을 아주 평화롭고 고즈넉하게 덮을 고요한 준비를 묵묵히 마쳤습니다. 밤하늘의 반짝이는
수많은 별들은 마치 그녀가 베푼 크나큰 은혜를 찬양하듯 더욱 영롱하고 눈부시게 빛나며 어두운 골목길을 다정하게 밝혀주고 있었습니다. 이 고요하고 다정한 밤의 위로는 늦은 밤, 깨어있는 모든 이들의 지친 어깨를 포근하게 어루만져주며 평화로운 수면의 세계로 아주 부드럽고 따스하게 인도해줄 아름다운 밤의 수호자가 되어주고 있었습니다. 바람은 나뭇가지 사이를 스치며 사락사락 기분 좋은 자장가를 끝없이 불러주었고 숲속의 동물들도 마을이 평화를 되찾았다는 소식을 바람결에 전해 들었는지 멀리서 작고 경쾌한 울음소리를 내며 여인의 따뜻한 마무리를 함께 축복해주는 듯 했습니다. 낮 동안에 뜨거웠던 햇살이 남기고 간 흙바닥의 옅은 온기는 맨발에 닿을 때마다 몽글몽글한 안도감을 전해주며 거대한 여인의 마음을 더욱 차분하고 고요하게 다독여 주었습니다. 억울한 이들의 눈물을 닦아주고 되찾은 이 평범한 흙냄새야말로 그녀가 그토록 지키고 싶어 했던 진정한 삶의 맑은 향기이자 보물이었습니다. 마루 아래에 웅크리고 잠든 동네 바둑이도 고단했던 며칠간의 긴장을 완전히 풀고 배를 훤히 드러낸 채 새근새근 맑은 숨을 내쉬며 세상에서 가장 안전하고 평온한 꿈나라를 여행하고 있었습니다. 부자 영감의 매서운 발길질에 깨갱거리며 도망치기 바빴던 가여운 짐승조차도 이제는 거대한 여인의 포근한 그림자 아래에서 아무런 걱정 없이 깊은 휴식을 누릴 수 있게 된 것입니다. 이토록 작고 연약한 생명들까지 완벽하게 품어 안는 그녀의 넓고 거룩한 품은 마을 전체를 지켜내는 가장 크고 튼튼한 무형의 둥지가 되어 깊은 밤을 온전하게 수호하고 있었습니다. 늙은 하인의 코 고는 소리가 멀리서 아주 정겹고 나지막하게 들려오기 시작하자 여인은 피식 웃음을 터뜨리며 그 평화로운 일상의 소음마저도 기꺼이 즐거운 마음으로 아주 다정하게 감상하며 밤의 깊이를 즐겼습니다. 젊은 시절 궁궐에서 수많은 정적들과 목숨을 걸고 다투며 차가운 밤을 지새워야 했던 끔찍한 기억들은 이제 이 순박한 시골 마을의 구수한 밤냄새와 따스한 코고는 소리 속으로 영원히 녹아내려 자취를 완전히 감추고 말았습니다. 그녀에게는 천하를 호령하는 권력보다 바로 지금 이 마루 끝에 앉아 느끼는 고즈넉한 촌부의 넉넉한 삶이 백배 천배는 더 소중하고 귀했습니다. 이제 밤하늘의 밝은 달빛은 초가집 앞마당을 넘어 저 멀리 깊은 산속 여인의 낡은 오두막까지 아주 환하고 부드럽게 비추며 이 아름답고 눈물겨운 이야기의 대단원을 고요하게 장식하며 내려앉고 있었습니다. 모든 악은 물러가고 선량한 사람들은 자신들의 소중한 자리를 온전하게 되찾았으니 더 이상 가슴 아픈 눈물은 이 맑고 평화로운 마을에 결코 흐르지 않을 것입니다. 자, 이제 모든 슬픔과 두려움은 저 멀리 밤바람에 훌훌 날려보냈으니 무거운 짐을 내려놓고 맑은 달빛 아래에서 다 함께 편안한 꿈을 꾸며 아주 따스하게 주무시지요.